ปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสาระธรรมยามแลง ในช่วงของธรรมะเพื่อชุมชน วันนี้มาแปลกหน้อย ศรัทธาญาติโยม วันนี้มาแปลกหน้อย ถ้าต๋ามปกตินะ อาตมาภาพจะจัดตี้คลื่นสีขาว แล้วก็ลิงก์สัญญาณมาตี้ 104 แล้วก็หลายๆ สถานี แต่เนื่องด้วยว่าตี้ห้องส่งของคลื่นสีขาว คอมพิวเตอร์เสีย แล้วก็วันนี้ก็กึ๊ดว่าบ่ได้จัดละ แต่ปอดีว่าช่วงเกิ่งชั่วโมงตี้ผ่านมา อาตมาภาพก็ได้ฮับก๋านประสานงานจากโยมปี้พิสมัย ท่านหัวหน้าทีมงานธรรมะคลายเครียดของเฮา เปิ้นก็บอกว่า ยังบ่โทรไปหาอาจ๋ารย์เลย หื้ออาจ๋ารย์เปิ้นฮับต่อ 104 ตรงดิ่งเลย อาตมาภาพ เกล้ากระผมก็บ่เกยกำเตื้อ มา ปอดีว่าโยมปี้พิสมัยเปิ้นก็ประสานงานกับท่านอาจ๋ารย์เป๋นตี้เรียบร้อย เมื่อเปิ้นประสานงานท่านอาจ๋ารย์ ก็รอเวลา 3 โมง วันนี้ก็อาจจะแปลกไปสักหน้อยนึ่งเน่อ สำหรับมวลชนคลื่นสีขาวนั้นก็ต้องรอไปประมาณอังคารหน้า คงจะได้จัดแบบสมบูรณ์แบบเนาะ แต่ว่าช่วงนี้ก็ วันนี้ตางมวลชนคลื่นสีขาวเฮาก็อาจจะฮับได้บ่กี่สถานี ก็รายการสารธรรมยามแลงนี้ ก็ปะกับต๋นตั๋ว เกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายการในวันนี้ รายการนี้ก็จะออกอากาศ วันนี้บ่ฮู้ว่าสถานีตังใดเน่อ ตี้เปิ้นจะฮับสัญญาณตวยเนาะ วันนี้นะ วันนี้ก็ของดจื้อของสถานีต่างๆ ก่อนเนาะ เพราะว่าเกิดว่าว่าไปแล้ว ศรัทธาญาติโยมเปิ้นเปิด มันบ่ใจ้ อย่างใดก็บ่ดีเนาะ วันนี้เนาะ อย่างใดก็ของดรายจื้อสถานีต่างๆ เหียก่อนเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 30 มกราคม พุทธศักราช 2567 เดือน 4 เหนือ เดือน 2 ใต้ ออกมา แฮมมานี่ 5 ค่ำ แฮมมานี่ 5 ค่ำ พร่ำว่าเป๋นวันอังคาร อากาศทั่วไป จะว่าหนาวก็บ่ใจ้ จะว่าฮ้อนก็บ่ใจ้เนาะ ศรัทธาญาติโยมเหย อากาศมันขึ้นๆ ลงๆ ก็อาจจะทำหื้อเฮาบ่สบายได้ง่าย ศรัทธาญาติโยมตี้เปิ้นเปิดวิทยุฮับฟังก็ฮักษาสุขภาพร่างกายเน่อเนาะ อากาศมันบ่แน่บ่นอน คนอู้ก็นักแกเหมือนกั๋นนะ ศรัทธาญาติโยม คนอู้นี่ก็ยุ่งเหมือนกั๋น แต่ก็โดยภาระธุระ โดยภาระหน้าตี้เนาะ ก็เลยต้องมาอู้มาจ๋าศรัทธาญาติโยม อดฟังเสียงแหบๆ แห้งๆ ไปเหียก่อน อดฟังเสียงแหบๆ แห้งๆ ไปเหียก่อน ก่อนตี้อาตมาภาพจะได้อู้ได้จ๋าสาระต่างๆ นั้น ก็ขอบริการประชาชนก่อน ก็ประมาณวันตี้ วันตี้ 3 วันตี้ 4 นี่เนาะ ตี้วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดของท่านอาจ๋ารย์ ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านอาจ๋ารย์สมหวัง กัลยาโณ เปิ้นจะได้จัดปอยหลวงนะ ฉลองวิหาร โอ้ วิหารเปิ้นหลังใหญ่เน่อ ศรัทธาญาติโยม วิหารเปิ้นหลังใหญ่ เปิ้นจะได้ปอยหลวงละ เปิ้นแป๋งมาเนี่ย ประมาณ 20 กว่าปี๋เนาะ เปิ้นแป๋งมา แล้วก็บ่าเดี่ยวนี้เปิ้นจะได้มีก๋านฉลอง มีก๋านปอยหลวง ปอยหลวงยามหนาวนี่เนาะ ถ้าเป๋นแต่ก่อนนี่เปิ้นมานอนบ้านนอนจองนี่ เปืองผ้าห่มพ่องเน่อ เออ แต่บ่าเดี่ยวนี้เปิ้นบ่มานอนกั๋นละ แต่ก่อนถ้าปอยหลวงนี่เปิ้นมานอนบ้านนอนจองกั๋นเนาะ โอ้ ยามฮ้อนก็เปืองน้ำแข็งเนาะ ยามฮ้อนก็เปืองน้ำแข็ง ยามหนาวก็เปืองผ้าห่มนะ แต่บ่าเดี่ยวนี้มันบ่อย่างอั้นละ ปี้น้องต่างบ้านต่างจอง เปิ้นบ่ได้พิมพ์บัตร บ่ได้ออกบัตรเหมือนแต่ก่อน แต่ก่อนนี่จะต้องออกบัตร พิมพ์บัตรไปแจกปี้แจกน้อง อยู่ตี้ไหนปู๊นนะ แม่สาย เจียงฮายนะ แม่สาย เจียงฮาย ฝาง ตี้อยู่ไก๋ๆ ไปก็พิมพ์บัตรกั๋นไป บอกปอยหลวง เปิ้นมาเปิ้นก็ต้องมานอน มากิ๋น มานอน มาจ้วย จ๋นปอยหลวงแล้ว แต่บ่าเดี่ยวนี้ ด้วยเศรษฐกิจก็ดี ด้วยปัจจัยหลายๆ อย่าง งานปอยหลวงบ่าเดี่ยวก็จึงบ่มีก๋านพิมพ์บัตร บ่มีก๋านออกบัตร ฉะนั้น ฮู้ใผฮู้มัน ใผใค่ไปก็ไป ใผใค่ไปก็ไป ใผบ่ใค่ไปก็บ่ว่ากั๋น เนี่ย บ่าเดี่ยวนี้ก็ แต่ก๋านฮ้ายก๋านฮอมก็ยังมีอยู่ ก๋านฮ้ายก๋านฮอมก็ยังมี แต่ว่าแขกต่างบ้านต่างจองเนี่ย เปิ้นก็บ่ใค่มานอน มาเอี่ยวมานอนกั๋นเต้าใด ผิดกับสมัยก่อน สมัยก่อนเนี่ย โอ้ เปิ้นมานอนมาหยัง ถ้าปอยหลวงยามหนาวก็อย่างว่านั้นเน่อ ผ้าห่มต้องมีนักๆ หน่อย แต่บ่าเดี่ยวเปิ้นฮอมแล้วปิ๊ก เปิ้นฮอมแล้วปิ๊ก วัดม่อนห้วยแก้วเน่อ เปิ้นจะมีปอยหลวงเนาะ อันนี้ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ไปฮ่วมกิ๋นฮ่วมตานในงานปอยหลวงนี่นะ แล้วก็ปู๊นเน่อ วัดดอนจั่น วัดดอนจั่น บ้านป่าจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดของท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เปิ้นจะมีปอยหลวงเหมือนกั๋น วันตี้ 21 เถิง 24 กุมภาพันธ์ วันตี้ 21 เถิง 24 กุมภาพันธ์ นี่ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ เปิ้นมีปอยหลวง แต่ก่อนนี่เฮาจะได้ยิน ส่วนมากเฮาจะฮู้ก็เดือน 6 เดือน 7 เดือน 6 เดือน 7 จ๋นไปเถิงเดือน 10 ใก้เข้าพรรษา เฮาจะได้ยินว่าปอยหลวงกับประเพณีกา บ่าเดี่ยวนี้ เอาความพร้อมของศรัทธาว่า ศรัทธาญาติโยมพร้อม วัดพร้อม ก็จัดได้เลยนะ บ่าเดี่ยวนี้มันจะเป๋นอี้เนาะ บ่าเดี่ยวมันจะเป๋นอย่างอี้ เรื่องของก๋านปอยหลวงก็ดี งานอย่างต่างๆ ก็ต้องเอาจาวบ้านพร้อมว่า จาวบ้านวัดพร้อม เมื่อใดก็จัดกั๋นเมื่ออั้น บ่ว่ายามหนาว บ่ว่าหน้าฝน เอาความพร้อมของวัดของบ้านนั้นว่า อันนี้ก็วัดดอนจั่นเน่อ จื้อวัดนี่จื้อวัดดอนจั่น แต่ว่าจื้อบ้าน จื้อบ้านป่าจัน ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นบ้านเกิดของต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม หรือว่าต้านบิ๊กบอสของเฮา บ้านเกิดเปิ้นมีปู๊น เปิ้นก็จะได้มีปอยหลวงขึ้นมา แล้วก็วัดอาตมาภาพเน่อ วัดอาตมาภาพวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็จะมีงานประเพณีสรงน้ำพระธาตุขึ้น ในระหว่างวันตี้ 31 มีนาคม แล้วก็ 1 เมษายน 2567 ก็คือก่อนสงกรานต์ไปหน้อยนึ่ง ก่อนสงกรานต์ไปประมาณ 12 วัน ก่อนสงกรานต์ไป 12 วัน ก่อนปี๋ใหม่เมืองอันนี้นะ เออ ก่อนปี๋ใหม่เมืองไป 12 วัน ก็วันตี้ 31 มีนาคมนี่ก็ เป๋นวันตกแต่งดา เรียกว่าเป๋นวันฮ้างน้อย เป๋นวันตกแต่งดา เป๋นวันกะวันเกียม แล้วก็ 5 โมงแลงนี่ก็จะมีก๋านทักษิณานุปทาน โดยก๋านตานหาบรรพบุรุษตังหลาย ตานหาบุรพครูบาอาจ๋ารย์ ศรัทธาสาธุชนตังหลาย ตี้เป๋นเจ้าศรัทธา กึ๊ดสร้างวัดสร้างวามาตวยกั๋น ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ก็จะได้มีก๋านทักษิณานุปทานไปหื้อเปิ้น แล้วก็วันตี้ 1 เมษายนนั้นก็ เริ่มตั้งแต่ 8 โมงเจ๊าเป๋นต้นไป ก็จะมีก๋านสรงน้ำธาตุ สรงน้ำพระธาตุตลอดทั้งวัน แล้วก็ญาติโยมหัววัดหัววาต่างๆ ก็จะได้แห่เครื่องไทยทานเข้าทำบุญ งานนี้มีซอตวยเน่อ มีซอหื้อฟังตวย แล้วก็ภาคเมื่อคืนก็เป๋นดนตรีของหมู่ละอ่อนเขา เป๋นดนตรีเนี่ยเป๋นของละอ่อนเขาภาคเมื่อคืน ฉะนั้นศรัทธาญาติโยมก็เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ มาฮ่วมทำบุญ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น เพราะว่ามาตางใดต้านอาจ๋ารย์ วัดสันเหมืองของต้านอาจ๋ารย์ ถ้าว่ามาตางจากเจียงใหม่มาก็มาตางตาลี่นี่เน่อ มาตางตาลี่แล้วก็มาเรื่อยๆ มาตางตาลี่แล้วก็มาเรื่อยๆ บ่ต้องเลี้ยวตี้ไหน ตรงมา มาเถิงกาดนัดบ้านเวียงหนองล่อง มาเถิงกาดวัด กาดนัดบ้านเวียงหนองล่องนี่ก็บ่ต้องไปเลี้ยวตี้ไหนละ บ่ต้องไปเลี้ยวไหน ซื่อมา ซื่อมา ตรงมาจากบ้านเวียงหนองล่องนี่มันมีสามแยก มันเป๋นสามแยก แยกนึ่งไปเหล่าปงเสือ แยกนึ่งไปหนองล่อง บ่ต้องไปตางแยกไหนละ ตรงมาระหว่างก๋าง มาระหว่างก๋างก็เข้าบ้านสันเหมืองก็ผ่อป้ายเปิ้น ป้ายเปิ้นมี เข้าซอยมาน้อยนึ่ง เข้าซอยมาน้อยนึ่ง ก็เป๋นวัดของอาตมาภาพ ฉะนั้นก็ศรัทธาญาติโยมใผตี้จะฮับเป๋นเจ้าภาพสังฆทาน ก็ชุดละ 300 บาทเน่อ หรือว่าต๋ามเจตนาของญาติโยมก็ได้เน่อ เออ อาตมาก็บ่จ้างจะรบกวนศรัทธาญาติโยมแต๊ อินดูศรัทธาญาติโยม ถ้าบ่บอกเปิ้นก็ว่าแต๊เมาะ เออ ยังบ่บอกคือกั๋น มีก๋านมีงานตึงเตื้อ คันว่ามีก๋านมีงานแล้วก็ เฮาก็ได้ประชาสัมพันธ์ต่อญาติโยมว่าใผจะฮับเป๋นเจ้าภาพสังฆทานก็ 300 บาท ถ้าจะฮับคนเดียว หรือว่าจะฮับเป๋นกลุ่ม รวมกลุ่มกั๋นเข้านึ่งสังก็ได้ รวมกลุ่มกั๋นเข้านึ่งสังก็ได้ ต๋ามเจตนารมณ์ของศรัทธาญาติโยม มีเต้าใดเต้าอั้นก็บ่เป๋นหยัง อันนี้ก็ถ้าเป๋นสังฆทานก็ชุดละ 300 บาท แล้วก็ศรัทธาญาติโยมตี้จะฮับ ใผตี้จะเป๋นเจ้าภาพ ถวายภัตตาหารเพล พระสงฆ์องค์เณร อันนี้ก็ 500 บาทเน่อ สำหรับเป๋นขันข้าวนะเนาะ สำรับละ 500 บาท ถ้าใผจะฮับเป๋นเจ้าภาพ ภัตตาหารเพล พระสงฆ์องค์เณร ก็แจ้งกับอาตมาภาพได้เน่อ แจ้งตี้อาตมาภาพ 089-214-0135 089-214-0135 หรือว่าแถมเบอร์นึ่ง 083-761-1775 083-761-1775 อันนี้สองเบอร์นี้เน่อ แต่อาตมาภาพบ่ฮับจองหน้าไมค์เน่อ เพราะว่ามันบ่สะดวกเนาะ ถ้าจอง ญาติโยมมาจองหน้าไมค์ เดี๋ยวแจ้งจื้อ หยังแถม ศรัทธาญาติโยมตี้เปิ้นจะฟัง ตี้เปิ้นอยากจะอู้หน้าไมค์แถมอี้นะ มันก็เป๋นเวียกเป๋นก๋านหลายๆ อย่าง ฉะนั้นก็แจ้งเอาหลังไมค์เอาดีกว่าเนาะ ศรัทธาญาติโยม ถ้าใผมีเจตนาจะฮ่วมอี้นะ หรือว่าใผจะเอาโฮงตานมาฮ่วมบุญฮ่วมกุศล ใผจะเอาโฮงตานมา จะเป๋นโฮงตานอะหยัง จะเป๋นโฮงตาน บ่ว่าจะเป๋นก๋วยเตี๋ยว บ่ว่าจะเป๋นข้าวหนม บ่ว่าจะเป๋นของกิ๋นต่างๆ ของหวานก็ดี หยังก็ดี ก็แจ้งผ่านอาตมาได้ และอาตมาภาพก็จะแจ้งหื้อตางคณะกรรมการเปิ้น แล้วกรรมการเปิ้นก็จะลงเส้น ลงจื้อหื้อญาติโยม เปื้อจะได้จัดสถานตี้หื้อญาติโยมว่า เออ ญาติโยมอยู่จุดไหน เลี้ยงอะหยัง จะได้บอกไปได้ถูกต้องเนาะ ก็อย่างเอี้ยเน่อ ศรัทธาญาติโยม ถ้าว่าเจิญจวนตังกลุ่มสถานีต่างๆ ตังทีมงานธรรมะคลายเครียดของเฮาตวย เจิญทุกท่านเน่อ เจิญทุกท่าน มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ถ้าว่ามาได้สะดวกเนาะ ถ้าว่าสะดวกจะมาฮ่วมทำบุญก็เจิญ เจิญมาฮ่วมกั๋น ฮ่วมกิ๋นฮ่วมตาน กู้ปี๋นี่อาตมาภาพเอากวมปี๋ใหม่ ศรัทธาญาติโยม มันอิด เอากวมปี๋ใหม่เมืองนี่นะ กวมสงกรานต์เนี่ย มันอิด โธ่ อิดขนาด ตังเปิ้นในประเพณีปี๋ใหม่ เฮาก็ปอปี๋ใหม่แล้วก็ตังมาจัดงานสรงน้ำแถม โอ้ มันบ่ไหว ศรัทธาญาติโยม มันอิดจาวบ้าน ก็เลยเลื่อนมาแหม 12 วัน เลื่อนมาแหม 12 วัน ก็คงจะปอดี ปอดีอะเนาะ เออ ปอดี ปอดีอะ อันนี้ก็ถ้าว่าใผจะมาฮ่วมก็เจิญเน่อ บอกไว้ล่วงหน้า สำหรับสังฆทานนั้นอาตมาก็ฮับไปเรื่อยๆ อาตมาก็ฮับตั้งแต่บัดนี้เป๋นต้นไปนะ ฮับตั้งแต่บัดนี้เป๋นต้นไป หมดเขตก็คือ 30 มีนาคมเน่อ หมดเขต หมดฮับก็ 30 มีนาคม อาตมาก็บ่ฮับละ เพราะว่า 31 นี่ก็คือมันเรียบร้อยไปเลย อี้นะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ ใผกึ๊ดใจ๋ได้ ตายใจ๋ถูก ปลุกใจ๋ฝัง อยากจะฮ่วมกิ๋นฮ่วมตานก็แจ้งมาต๋ามตี้เบอร์อาตมาบอกไปตะกี้ มกราจะเสี้ยงแหมแล้ว ศรัทธาญาติโยม เดือนมกราคมจะเสี้ยงแล้ว วันพูกนี้ก็เสี้ยงลึงละ แล้วก็ต่อไปเดือนกุมภาพันธ์ก็จะเข้ามาแหมละ เออ กุมภาพันธ์ปี๋นี้มี 29 วันเน่อ ศรัทธาญาติโยม กุมภาพันธ์ปี๋นี้มี 29 วัน ก็ตรุษจีนนะ ตรุษจีนวันตี้หยัง วันตี้ 10 เนาะ ตรุษจีนวันตี้ 10 กุมภา ปี้น้องจาวจีนเปิ้นจะได้เฉลิมฉลองปี๋ใหม่เปิ้นแถมแล้ว ปี้ไทยเฮาก็เอาตวย เออ เนาะ ปี้ไทยเฮาก็ลุยตวย เปิ้นมีปี๋ใหม่จีน เฮาก็ฉลองตวยเปิ้น ปี๋ใหม่ไทยเฮาก็ฉลองตวยเปิ้น ปี๋ใหม่เมืองเฮาก็ฉลองไปตวยเปิ้น ปี้ไทยเฮานี่ตวยไปกู้ตี้กู้ตาง อ้อ ศรัทธาญาติโยมว่าจาใด โอ้ เน็ตนา ปี้ไทยเฮานี่ไปได้ทุกสถานการณ์นะ ศรัทธาญาติโยมเนาะ ไปได้ทุกสถานการณ์เนี่ย แล้วก็วัน มาฆบูชาเนาะ มาฆบูชานี่สงสัยเป๋นวันตี้ 24กะฮะ เออ 24 กุมภาพันธ์เนาะ เออ แม่นละ แม่นละ วันตี้ 24 กุมภาพันธ์ เป๋นวันมาฆบูชา ศรัทธาญาติโยมก็จะได้ ร่วมทำบุญแถมแล้ว ในวันพระใหญ่ ก็คือวันมาฆบูชา แต่ตังเฮานี่บ่ค่อยจะหันความสำคัญสักเต้าใด ตังเมืองเหนือเฮานี่นะ บางตี้ก็กึ๊ดว่าเป๋นวันพระเหมาะธรรมดา บ่เหมือนเข้าพรรษาออกพรรษาเยียะ แต่แต๊ตี้จริงนั้นเป๋นวันพระใหญ่ เป๋นวันสำคัญแห่งพุทธศาสนาของเฮา ศรัทธาญาติโยม ฉะนั้นเมื่อวันมาฆบูชามาเถิง ก็จะได้มีก๋านทำบุญตักบาตร ข้าวสารอาหารแห้ง ปี๋นี้ตรงกับวันเสาร์เน่อ มาฆบูชา มาฆบูชานี่จะเป๋นวันเสาร์ตี้ 24 วันเสาร์ตี้ 24 กุมภาพันธ์ จะเป๋นวันสำคัญแหมแล้ว แล้วก็ค่ำมาก็จะได้เวียนเตียน วันตี้ 24 ต๋อนค่ำก็จะได้มีก๋านเวียนเตียน เปื้อถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา พอจากมาฆบูชาแล้ว ก็ปุ้นน่ะพฤษภา ก็จะเป๋นวิสาขบูชา เอ๊ะ วันนี้เนี่ยอย่างใดฮะ มันตื่นสถานีกั๋นเนาะ เออ วันนี้นะ อู้ผิดผิดถูกถูก เออ มันตื่นเต้นก่ะ มันแปลกตี้ก่ะฮะ เนาะ มันแปลกตี้แปลกตางก่ะ วันนี้อู้อันใดก็บ่ใค่ถูก เออ เนาะ เดือนพฤษภาก็จะเป๋นวิสาขบูชา วันเดือน 8 เป็ง นี่ก็จะได้ทำบุญตักบาตรแถม จะได้เวียนเตียนแถม จากวิสาขบูชาก็ 7 วันก็เป๋นหัตถมีปู๋จา วันหัตถมีปู๋จา นั่นก็คือเป๋นวันตี้ เปิ้นถวายพระเพลิงศพของพระพุทธเจ้า ก็คือวันเผาศพพระพุทธเจ้า ในวันแฮม 8 ค่ำ เปิ้นว่าหัตถมีปู๋จา จากนั้นก็ปู๊นเน่อ เดือน 10 ปู๊นนะ เดือน 8 เดือน 10 ปู๊นนะ ก็จะได้วันเข้าพรรษาแถมแล้ว วันอาสาฬหบูชา เนี่ย ประเพณีของเฮานี่นะ มันตึงมีตลอดปี๋ จากนั้นก็เป๋นประเพณีพื้นบ้านแหมละ ประเพณีพื้นบ้านนี่ได้แก่หยัง ประเพณีพื้นบ้านก็เดือน 12 เป็ง ตางเหนือเฮา หรือว่าเพ็ญเดือน 10 สลากยัดปก สลากฮากไม้ต่างๆ นั้นก็คือจะเป๋น เปิ้นฮ้องว่าเป๋นประเพณีปื๊นบ้าน ประเพณีตางเหนือเฮา แล้วก็เดือนยี่เป็ง มาเถิงเดือนสี่เป็ง ตานข้าวใหม่ มันหมุนเวียน แต่ละปี๋ แต่ละปี๋ หมุนเวียนกั๋นเยียะ ตึงประเพณีสำคัญของพุทธศาสนา ประเพณีปื๊นบ้านเนี่ย มันละกั๋นบ่ได้ ก็จะต้องร่วมมือร่วมใจ๋กั๋นเนาะ ศรัทธาญาติโยมเนาะ อาจจะเป๋นร่วมมือร่วมใจ๋กั๋น ก็เยียะใดมันเนาะ งานมีก็จ้วยกั๋นไป ก๋ำลังมีเต้าใดก็เต้าอั้น วันนี้อาตมาภาพก็จะได้นำเอานิทานเนาะ นิทานเรื่องเก่ามาเล่าใหม่ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาภาพจะเสนอนิทานในเรื่องเกี้ยววิเศษเนาะ เรื่องเกี้ยววิเศษ เป๋นจาใดเปิ้นฮ้องว่าเรื่องเกี้ยววิเศษ คือเปิ้นมีในสมัยพุทธกาล สมัยพุทธกาลเนี่ย เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นยังทรงพระชนม์ชีพ ก็คือว่าเมื่อเปิ้นยังมีชีวิตอยู่อี้เต๊อะ ในสมัยนั้นก็มีพระเถระรูปนึ่ง พระเถระรูปนึ่งเปิ้นเข้านิโรธสมาบัติ เปิ้นเข้านิโรธสมาบัติ เปิ้นเข้า 7 วัน 7 คืน เมื่อเปิ้นออกจากนิโรธสมาบัติ เปิ้นก็ผ่อว่า เอ๊ะ วันนี้จะได้ไปโผดใผ นี่นะ เปิ้นก็ไปเล็งหันสองผัวเมีย ซึ่งมีฐานะอันตุ๊กข์ยาก เปิ้นว่าอี้ มีฐานะอันตุ๊กข์ยาก ข้าวขาด ข้าววิดแลงแก๋งวิดหม้อนะเนาะ บ้านคนเมืองเฮาอะ ข้าววิดแลงแก๋งวิดหม้อ แต่ก็มีน้ำใจ๋ใค่ตาน พระเถระเปิ้นผ่อแล้วว่า ภายหน้า ตุ๊กตะสองผัวเมียเนี่ย จะได้รวย เปิ้นว่าอี้นะ จะได้รวย จะได้มั่งมีสีสุข เปิ้นว่าควรไปโผดสองผัวเมียนั้น ว่าแล้วเปิ้นก็ถือบาตรไป ถือบาตรไปยืนอยู่หน้าบ้านของตุ๊กตะสองผัวเมีย ตุ๊กตะสองผัวเมียก็ใค่ตาน แต่ว่าบ่มีหยังตาน ก็เลยว่า เออ พระคุณเจ้า นี่เนาะ ตุ๊ นี่เนาะ เอาต๋ามกำเมืองเฮานี่นะ ตุ๊ นิมนต์ไปตางหน้าก่อนเต๊อะ เออ ตี้นี่บ่มีหยัง แต่ว่าพระคุณเจ้าพระเถระรูปนั้นเปิ้นก็บ่ไปตางใด เปิ้นก็ยืนอยู่หั้นนะ คนในบ้านสองผัวเมียนี่ก็เอิ้นนิมนต์สองเตื้อสามเตื้อว่าขอนิมนต์ไปตางหน้าก่อนเต๊อะ วันนี้บ่มีหยัง ตี้นี่เป๋นบ้านคนตุ๊กข์ บ่มีหยัง นิมนต์ไปตางหน้าก่อนเต๊อะ เจ้า นิมนต์ไปตางหน้าก่อนเต๊อะครับ อี้นะ พระมหาเถระเปิ้นก็บ่ไป เปิ้นก็บ่ไปตางใด เปิ้นก็ยืนสงบ เอ๊ะ ตุ๊เจ้าเปิ้นบ่ไปหอ เยียะจาใดสู เฮาก็ใค่ตาน แต่เฮาบ่มีหยังตาน จะเยียะจาใด เมียมันก็นั่นเนาะ เฮาหากใค่ตานน่ะ ก็ข้าววิดแลงแก๋งวิดหม้ออย่างตี้ว่าเนี่ย ข้าวจะกิ๋นยังบ่มี เยียะจาใดนี่ พระคุณเจ้าเปิ้นก็บ่ไป นิมนต์เปิ้นสองเตื้อสามเตื้อเปิ้นก็บ่ไป ด้วยความใค่ตานนะ ใค่ตานก็ใค่ตาน แล้วก็เกิดอารมณ์ บ่ฮู้ว่าไปกึ๊ดได้อย่างใดเหมือนกั๋น ผู้เป๋นผัวเนี่ยนะ ไปกึ๊ดได้อย่างใดเหมือนกั๋นนะ ก็ อ่ะ บ่มีหยัง เฮาจะฆ่าลูกเฮา เฮาจะฆ่าลูกเฮาแล้วเอาต้มแก๋งใส่บาตร อ้าว กึ๊ดได้ยังไง เออ ว่าแล้วก็เปียมีด ศรัทธาญาติโยมเหย เปียมีดได้ก็ จะฆ่าลูกตั๋วเก่า ลูกมันก็ ป้อจะไปเยียะหื้ออ้ายนะ จะไปเยียะหื้ออ้ายนะเนาะ ทีนี้เมียมันก็เข้าหวาน เข้ากอดลูกไว้ อุ้มลูกไว้ จะไปเยียะหื้อมัน จะไปเยียะหื้อมัน ป้อมันก็ได้สติมา โอ้ เกือบจะฆ่าลูกแล้วไว้ ก็ ป้อมันก็ฆ่าบ่ได้ ทีนี้เมื่อป้อมันฆ่าบ่ได้ เมียมันก็เกิดอารมณ์ชั่ววูบขึ้นมาแถมกำนึ่ง เนี่ย ผู้เป๋นเมียนะ ก็สูจะฆ่าลูกอี้อะ ก็สูหังไปหวานมันนี่ สูหังไปกอดไปอุ้มมันนี่ ข้าก็ฆ่าบ่ได้ลูก มา สูฆ่าบ่ได้ ข้าจะฆ่า นั่น เป๋นตวยกั๋นนำแล้ว เป๋นตวยกั๋นนำแล้ว มา สูฆ่าบ่ได้ ข้าจะฆ่า พระคุณเจ้าเปิ้นยืนอยู่หั้นนะ ปอแข้งล้าขาสึงหั้นละก่ะ เออ จะบ่ได้ฉันข้าว เฮาต้องขจ๋ายฆ่าลูกเฮา เปื้อจะเอาไปต้มแก๋ง ไปถวายพระคุณเจ้า โอ้ ทีนี้ลูกมันก็เข้าหวานแม่มันเนาะ ลูกมันก็เข้ากอดเข้าหวานแม่มัน แม่ อ้ายนะ จะไปเยียะหื้ออ้ายเน่อ อะ ลูกมันก็ไห้ แม่มันก็เยียะบ่ได้ เมื่อแม่มันเยียะบ่ได้เยียะใด ผ่อตะวันก็ขวายไปม้อยๆ เอ ตะวันขวายไปติ๊กๆ ตุ๊เจ้าก็บ่ไป เอ๊ะ เป๋นเฮานี่เฮาบ่จ้างอยู่แล้วเนาะ แต่ว่าอันนี้เปิ้นร่างเปิ้นจะมาโผดนะเนาะ เฮาก็ เปิ้นก็ต้องใจ๊ความอดทนเนาะ ผ่อเขาจะเยียะจะใดกะ ทีนี้ผัวมันก็เลยบอกว่า เออ สูก็บ่จ้างฆ่าลูก ข้าก็บ่จ้างฆ่าลูก เอ็นดูมัน เอาอย่างอี้ปะ ขจ๋าย ขวายแล้ว เฮาจะจ๊าบ่ได้ พระคุณเจ้าเปิ้นจะบ่ได้ฉันอาหาร ตี้ในสวนเฮาหั้นน่ะ มันมีจ๋อมปลวกตี้นึ่ง ในจ๋อมปลวกเนี่ย มีงูเห่าหยวกตั๋วนึ่ง เนี่ย งูเห่าหยวกเนี่ย อาตมาก็บ่ฮู้จักนะ ว่ามันเป๋นงูเห่าจาใดเนาะ งูเห่าหยวกนี่นะ เออ เปิ้นว่าในนิทานในต๋ำรานั่นนะ เปิ้นว่ามีเป๋นงูเห่าหยวกเนี่ยเนาะ มันจะสีขาวกะ มันจะอย่างใดก็บ่ฮู้เนาะ งูเห่าหยวกนี่นะ ตี้จ๋อมปลวกมีงูเห่าหยวกตั๋วนึ่ง เฮาควรเอาลูกเฮา เฮาควรเอาไอ้น้อยไปมัดไว้ แล้วหื้องูขบมันต๋าย เมื่องูขบมันต๋าย เฮาก็เอามาต้มมาแก๋ง เอาไปถวายพระคุณเจ้า ขจ๋าย เอาไปถวายตุ๊เจ้า ขจ๋าย ขวายแล้ว บ่มีเวลาแล้ว ตึงสองผัวเมียนี่ก็ลากเอาลูกนี่นะ เอาไปมัดไว้กับจ๋อมปลวก แล้วก็หนีไป รอหื้องูมาขบลูก โอ้ แต่เนี่ยเปิ้นว่า คนโบราณเปิ้นว่า บุญก็ใค่ได้ ไส้ก็ใค่เต๋ม คือว่าอย่างใดบ่ฮู้เน่อ ทีนี้ก็ปรากฏว่า ละอ่อนน่ะ มันก็ไห้ไว้ๆ ๆ เนาะ ปอป้อแม่มันมัดไว้หรอก มัดไว้กับจ๋อมปลวก ในขณะนั้น งูเห่าหยวกตี้ว่าตะกี้น่ะ มันได้ยินเสียงละอ่อน มันได้ยินเสียงละอ่อนไห้ แล้วมันได้กลิ่นละอ่อน งูน่ะก็ออกมาว่ะ ศรัทธาญาติโยม งูเห่าน่ะออกจากจ๋อมปลวกมา ออกจากจ๋อมปลวกมาก็แน่จะฉกละอ่อน โอ้ ต๋ายละ ต๋ายละ อีดูมันแต๊ ในขณะนั้นหินปันธุกัมพลศิลาอาสน์ อันเป๋นตี้นั่งของพระอินทร์ ก็เกิดฮ้อนแข็งกระด้างขึ้นทันทีทันใด เอาละ พระอินทร์ก็ส่องผ่อ อู้ ต๋ายละ ละอ่อนจะต๋าย ห้อมเลย งูก็จะฉกละ พระอินทร์บ่าจ๊าก็ฟั่งลงมาเนาะ เสด็จจากดาวดึงส์ปู๊นนะ ปุ้งเหล่าลง ปุ้งเส้าลง พระอินทร์ก็ฟั่งปุ้งเศร้าลงมา ปุ้งเศร้าลงมาก็เปี่ยงู เปี่ยคองูได้ก็เอายัด ยู้งูเข้าตี้จ๋อมปลวกอย่างเก่า ยู้งูเห่าเข้าจ๋อมปลวกอย่างเก่า แล้วก็แก้มัดละอ่อนน้อยคนนั้น แล้วก็เอาเกี้ยวหื้อลูกนึ่ง เอาเกี้ยวหื้อหน่วยนึ่ง บอกว่า อ่ะ ลูก เอาไปเน่อ ต๋ามาจ้วยละ ละอ่อนมันก็ถาม ต๋าเป๋นใผอะ ต๋าเป๋นใผ เออ บ่ต้องถามว่าต๋าเป๋นใผ เอาเกี้ยวนี้ไปเน่อ เอาเกี้ยวนี้ไป ละอ่อนมันถูกป่อยแล้วลูก มันเป๋นอิสระละ มันถูกป่อยแล้ว มันบ่ต๋ายละ มันก็โล่นไป แม่ อ้ายมาแล้ว ป้อ อ้ายมาแล้ว เอกอะ โล่นไปโล่นมา ปรากฏว่าไปต้าว พอละอ่อนต้าวเต้าอั้นนะ เกี้ยวในมือของละอ่อนนะก็แตกละเอียด ก๋ายเป๋นข้าวของต่างๆ ว่ะ ศรัทธาญาติโยม ก๋ายเป๋นข้าวน้ำโภชนะอาหาร ข้าวของเงินทองต่างๆ โอ้ สองผัวเมียได้หันก็ อู้ ดีอกดีใจ๋แต๊ลูกแต๊ เป๋นเกี้ยวสารพัดนึก นึกสิ่งไหนก็ได้ ต้านมีหั้นสะปะสะปัน ก็ฟั่งเก็บเอา แล้วก็ได้ ส่วนตี้เป๋นข้าวน้ำอาหารต่างๆ ก็ใส่บาตรพระคุณเจ้าจ๋น ใส่บาตรพระมหาเถระจ๋นเต๋มบาตร แล้วก็ตั้งแต่นั้นก็เลยเป๋นเศรษฐีว่ะ เออ ได้เป๋นเศรษฐี แล้วก็หื้อจ๋ำศีลกิ๋นตานไปตลอด นี่ศรัทธาญาติโยมเฮาเนาะ โห เฮาก็ลุ้นแต๊ เฮากึ๊ดว่าละอ่อนจะต๋ายแต๊ มันบ่ต๋ายสักกำลูก โอ้ อันนี้เปิ้นว่าเตวดาพระอินทร์เปิ้นลงมาจ้วยได้ทันท่วงทีเนาะ ถ้าจ้วยได้บ่ตันละอ่อนก็ถ้าจะต๋าย เออ ความใค่ตานเนาะ ความใค่ตานของคนเฮานี่ บางเตื้อก็จั่งกึ๊ดอันใดบ่ผด เหมือนสองผัวเมียเนี่ย มันกึ๊ดอันใดก็บ่ผด ในตี้สุดก็กึ๊ดจะฆ่าลูกตั๋วเก่า เออ เว้ย เออ เป๋นอานิสงส์ตานเนาะ อานิสงส์ตี้เปิ้นกึ๊ดตานไว้ เปิ้นโผดได้ มันไปเข้าในข่ายของเปิ้น สองผัวเมียนี่ไปเข้าข่ายของเปิ้นเนี่ย เปิ้นก็เลยบ่ไปตี้ไหน บางพ่องก็ถามว่า ก็เปิ้นยังบ่ไปตี้อื่น ตุ๊เจ้านี่ก็ดาย นี่นะ ถ้าญาติโยมฟังเผินๆ นี่อาจจะกึ๊ดอย่างนั้นนะ แต่เปิ้นฮู้มาก่อนแล้วนี่ ว่าสองผัวเมียเนี่ย ไปน่าจะได้ร่ำได้รวย แล้วก็จะรวยในวันนี้ด้วยกั๋น ใส่บาตรหื้อแก่พระตี้เปิ้นออกนิโรธสมาบัตินะ เปิ้นออกนิโรธสมาบัติเนี่ย คือเปิ้นจะได้ทันท่วงที เปิ้นฮู้แล้วโลก ตุ๊เจ้าเปิ้นฮู้แล้วนี่ ก็เป๋นอย่างบ้านเฮา เฮาไปอยู่จาใดก็เปิ้นบ่มีหยังใส่ เฮาไปจ้างอยู่จาใด แต่นี่เปิ้นฮู้ล่วงหน้าแล้วอะ เปิ้นฮู้ล่วงหน้าไว้แล้วว่าเศรษฐี สองผัวเมียจะต้องเป๋นเศรษฐีในวันนี้ เมื่อเจ๊านี้ เปิ้นฮู้แล้วลูก นั่นก็เปิ้นบ่หนีเนาะ อย่างเฮา เฮาไปอยู่หยัง เฮาบ่ฮู้ก้นฮู้หัว เปิ้นผิดกั๋น เออ ไปยืนกุมบาตรเปิ้นผิดกั๋นเนี่ย เฮาก็บ่อยู่ลูก เนี่ย อันนี้เปิ้นฮู้ไว้ล่วงหน้าแล้วลูก เปิ้นฮู้ล่วงหน้าแล้วนี่ เนี่ย ก๋านกิ๋นก๋านตานเนาะ ศรัทธาญาติโยม มีเต้าใดก็ฮอมกั๋นไป ฮอมกั๋นไปเต้าอั้น เปิ้นบ่ว่ากั๋น แม้แต่อย่างละอ่อนตานแกบเนาะ ศรัทธาญาติโยม ละอ่อนตานแกบ ตี้อาตมาก็เกยได้เล่ามาเหมือนกั๋นนะ ตี้มีละอ่อนเล่นกั๋น ละอ่อนเล่นกั๋นก็ สมัยก่อนเปิ้นฮ้องเล่นไขครัว เล่นอย่างต่างๆ เนาะ เอาแกบมาปั้นเป๋นข้าวกา อะหยังกาเนี่ย เฮาเล่นขายของสมัยก่อนๆ เปิ้นปั้นพระเจ้าตวย เปิ้นจะฉลองตวย มีบวช บวชเณรน้อยเป๊กตุ๊เจ้า ละอ่อนเขากึ๊ดกั๋นลอ หน่อโพธิสัตว์เจ้าของเฮาเนี่ย ได้เสวยจาติเป๋นเจ้าเสนกะ ได้เสวยจาติเป๋นเจ้าเสนกะ ก็เป๋นลูกคนตุ๊กข์คนยากเหมือนกั๋นนะ เจ้าเสนกะนี่ แต่ว่าเปิ้นหุมกิ๋นหุมตาน วันนึ่งก็ไปเล่นกั๋น ไปเล่นกั๋นก็เอาแกลลอนกา เอาหยังกามาแป๋งก๋องแป๋งก๋องแห่ไป เปิ้นจะแป๋งปวยหลวง แล้วเนี่ยปั้นข้าวใส่บาตรเนี่ย ปั้นข้าวก็เอาแกบเนี่ยมาผสมน้ำ มาขยำขยำเนาะ มาว่าจะเอาแป๋งข้าว เอาแป๋งก้อนข้าวใส่บาตรอีกอะ ปอดีในครั้งนั้น พระมหาเถระรูปนึ่งเหมือนกั๋น เปิ้นก็ไปบิณฑบาตโตยตุ๊เจ้าตังหลาย ทีนี้ละอ่อนไปตั๊ดละอ่อนนะ ละอ่อนก็ขอนิมนต์พระคุณเจ้า นิมนต์ตุ๊ปี้ นี่เนาะ นิมนต์พระคุณเจ้า ละอ่อนนักก็จะเอาแกบใส่บาตร ตุ๊เจ้ารูปอื่น บ่มีใผฮับบาตรละอ่อน มันของบ่ล้างดีฮับนี่เนาะ มันเป๋นแกบ ถ้าข้าวอย่าแควนกะ แต่ว่าตุ๊เจ้ารูปนั้นเปิ้นบ่ได้ วันนั้นไปบิณฑบาตไหนก็บ่ได้ ก็เลยสงเคราะห์ละอ่อน สงเคราะห์ละอ่อน เอาข้าวใส่ เอาแกบใส่บาตร เต็มบาตร ละอ่อนกี่คนบ่ฮู้เนาะ เล่นกั๋น ละอ่อนกี่คนบ่ฮู้ เล่นกั๋น ก็เลยเอาแกบใส่บาตรจ๋นเต็ม ทีนี้ก็ถูกล้อเลียนจากตุ๊เจ้าตี้ไปตวยกั๋นนั่นน่ะ ต้านเอ๋ย ต้านเป๋นหมูเน่อ วันนี้นะ ต้านเป๋นหมูเน่อ ฉันแกบเน่อ เปิ้นได้ฉันข้าว อันนี้ได้ฉันแกบ ตุ๊เจ้านะก็บ่ฮับเน่อ ก็อินดูละอ่อน คันฮับแล้วก็ถูกล้อเลียนน่ะเมาะ เมื่อถูกล้อเลียนก็ตั้งใจ๋ว่ากะเดียว ไปปั๋นปอนแล้วก็บ่กิ๋นบ่เกินมันละ บ่ฉันละ ก็ได้จะเอาข้าวเนี่ยไปเทในน้ำปู๊น เทตี้อ่างป๋าปู๊น อย่าไปเทหนองสาระปู๊น ตั้งใจ๋ไว้ว่าจะเอาข้าวไปเท บรรดาตุ๊เจ้าตี้ไปตวยกั๋นก็ล้อเลียน ตึงเณรตึงหยังก็ล้อเลียนเปิ้น ตุ๊ปี้เฮ้ย ตุ๊ปี้หมู ตุ๊ปี้ได้ฉันแกบเน่อ ว่าหื้อเปิ้นเนี่ยอันน่ะ ว่าเปิ้นต่างๆ อันตุ๊เจ้าก็บอกบุญบ่ฮับแล้วกั๋นนะ หน้าเบ้เนาะ ข้าวก็แล่งได้แล่งบ่ได้ ซ้ำมาละอ่อนเอาแกบเข้าใส่จ๋นเต็มบาตร ก็ว่ากะเดียวก็เอาไปเทตี้หนองสาระปู๊น เอาไปเทหื้อป๋าหื้อเต่ากิ๋น ในหนองสาระเปิ้นมีเต่าลอ มีเต่าตวย มีป๋าตวย จะเอาไปเทหื้อป๋า เทหื้อเต่ากิ๋นอีกอะ พอไปเถิงวัดนั่นน่ะ ศรัทธาญาติโยมว่า พอไปเถิงวัดก็ปรากฏว่า ไปไขฝาบาตรออก ปรากฏว่าแกบนั้นก๋ายเป๋นข้าวสวยวะ แกบนั้นก๋ายเป๋นข้าวสวย แล้วก็กลิ่นของข้าวสวยเนี่ย หอม หอมตลบอบอวลไปทั่วเมืองพาราณสี ไปบ่ปอ กลิ่นข้าวนี้ยังหอมไปเถิงบนสวรรค์ปู๊น บนฟ้าปู๊นนะ โอ้ เอ เนาะ อานิสงส์ของละอ่อนนะกะหาเนาะ ถ้าเฮาจะอู้ไปโดยรวมนี่นะ น่าจะเป๋นอานิสงส์ของละอ่อนนะ ตี้เปิ้นตั้งจิตตั้งใจ๋ทำมา จ๋นเถิงพระอินทร์ต้องลงมาว่า ต้านไปได้ข้าวสวยตี้ไหนมา กลิ่นมันหอมไปเถิงเมืองสวรรค์ปู๊น แล้วก็กลิ่นมันหอมไปเถิงเมืองพาราณสี ทั่วเมืองพาราณสีวะ เปิ้นว่า เออ ศรัทธาญาติโยม ตุ๊เจ้าเปิ้นก็ว่า บ่ใจ้ว่าเป๋นข้าว มันเป๋นแกบ เออ มันเป๋นแกบ เฮาตั้งใจ๋ว่าจะเอาไปเทอยู่ละ โอ้ มันก๋ายเป๋นข้าวสวย บรรดาตุ๊เจ้าตี้ไปตวยกั๋นตี้ล้อเลียนเปิ้นนั้นนะ ก็ไปได้กลิ่นข้าวก็หอมแต๊เนอะ ขอแหละ ตุ๊ปี้ผมขอหน่อยนะ อย่างเฮา เฮาหื้อ แต๊นะ อย่างเฮานี่นะ ใผว่าใจ๋ฮ้ายใจ๋ดำก็จ้างเต๊อะ ก็ว่าหื้อเฮาต่างๆ นานานี่ หัวท้ายมาขอข้าวเฮากิ๋นน่ะ เฮาบ่หื้อ ต๋นใดบ่ว่าหื้อเฮา เฮาหื้อกะ ต๋นใดว่าหื้อเฮา เฮาบ่หื้อ เออ ใผว่าเยียะก็จ้างเต๊อะ เนาะ เออ ใผว่าเฮาใจ๋ฮ้ายใจ๋ดำก็จ้างเต๊อะ เฮาบ่หื้อ เออ แต่ว่าพระเถระรูปนั้นเปิ้นก็ปั๋นหื้อทั่วกั๋นนะ ข้าวก็ยังบ่เสี้ยง ข้าวก็ยังเต๋มบาตรอย่างเก่า อุ่นอย่างเก่า เปิ้นก็ปั๋นไปจ๋นทั่ว โด ทีนี้ย้อนมาเถิงไอ้เสนกะ แล้วก็กับละอ่อนตังหลาย ขวายมาแล้วเล่นก้ายแล้วอยากกิ๋นข้าว เออ อยากกิ๋นข้าว ก็ไปหาแม่เขา แม่ ผมอยากกิ๋นข้าว อี้เนาะ มีหยังพ่องเนี่ย เออ แม่ก็ซ้ำด่าลูกแถม ก็ลูกอยากกิ๋นข้าวเนาะ ไปมีหยังหั้น เล่นกั๋นบ่ฮู้จักเวล่ำเวลา ปุ้น ถ้าอยากจะกิ๋นก็ไปบ้านไอ้เสนกะปุ้น อย่าไปมาถามกิ๋นนี่ ตี้นี่บ่มีหยัง เออ นั่น เออ อันเนาะ เจ้าเฮ้ย ละอ่อนก็ปากั๋น เพราะเขาถือว่าเจ้าเสนกะเป๋นพี่ใหญ่เหรอ เออ เจ้าเสนกะเป๋นพี่ใหญ่ ก็ปาเจ้าเสนกะก็ ทั้งตี้ฮู้อยู่ว่าตั๋วเก่าบ่มีหยัง แต่ก็ใค่เอาใจ๋ละอ่อน เอาปะ ไปบ้านอ้าย ป้อแม่ เออ แม่อ้ายก็ตึงเกียมไว้หั้นนะ ข้าวอะ หันก่อ ไปเถิงก็ เจ้าเสนกะก็ไปบอกหื้อกับแม่ว่า แม่ ผมเขายังบ่ได้กิ๋นข้าวเตื้อ ฝ่ายแม่ก็ เอ้า เยียะใดละอ่อนก็มานี่ เงียบๆ ต่างคนต่างบ่ได้กิ๋นข้าวสักคน ไอ้ของข้าวเฮาก็บ่มี แม่เปิ้นก็เลยบ่หื้อเสียน้ำใจ๋ แม่ฝังไว้ปื๊นตูบปุ้นเน่อ แม่ฝังไว้ปื๊นกระท่อม ฝังไว้ปื๊นตูบปุ้น เจ้าเขาไปขุดเอาเต๊อะวะ ละอ่อนก็พาซื่อก็ไปขุด ขุดปื๊นตูบ ไปขุดตี้ซื่อเสามงคลนะ ซื่อเสาเอกเสามงคล ปรากฏว่ามีข้าว มีอาหารเต็มหลุมว่ะ ศรัทธาญาติโยม แล้วเปิ้นใส่ถาดทองหื้อเรียบร้อยเลยนะ มีในถาดทองเรียบร้อยเลย โอ้โห อานิสงส์ตานแกบบ่ได้นะ ศรัทธาญาติโยม มีอานิสงส์เถิงเพียงนี้ก็ฮู้ ละอ่อนก็ได้กิ๋นกั๋นทั่วหน้า และในตี้สุดก็มีข้าวของเงินทอง ป้อแม่ของเจ้าเสนกะ ก็รวยขึ้นมาทันต๋าหันวะ โอ้ เฮายังบ่ได้โจกอย่างอั้นพ่องเนาะ เออเนาะ เฮาบ่ได้โจกอย่างอั้นพ่องเนาะ เออ โจกเฮาป้อมมีพ่องนะ เออ ต้านจะเอาไปเยียะหยัง เฮาจะสร้างวัดสร้างวากะ วัดเฮาอันใดบ่แล้ว เฮาก็จะสร้างกั๋นเนาะ เออ บ่ใจ้ว่าหวังว่าจะเอาไปหยังนะ ถามหยัง ถ้าได้ ถ้ารวยแล้วจะสิกไปเป๋นปี้น้อยกา ฮ่อ บ่กึ๊ดหามันละกาหา คันว่าจะเป๋นปี้น้อยนี่นะ เออ บ่ใจ้อะดา ต้านอาจ๋ารย์ มันเฒ่าไปอะละเฮ้ย จะเป๋นปี้น้อยนี่ไท้บ่ลูกละกาหา บ่าเดี่ยวนี้ฮะ เออ เขาจะจ้างเยียะก๋านอยู่อะฮะ นี้ก็ศรัทธา อาตมาก็ว่าไปเล่นศรัทธาไป บ่หื้อศรัทธาตังหลายได้เครียดเนาะ บ่เล่น บ่หื้อศรัทธาตังหลายได้เครียดกั๋น ก็แต๊กั๋นเนาะ บางคนถามว่า บางคนก็มาถามเฮานี่ คือสิก ใค่สิกก่อ เนี่ย เขามาถามเฮาเนาะ เฮาก็เลยว่า ปัดความเขา เออ เฮาก็ เออ เขากะ แล้วสิกไปทำหยังกิ๋น โอ้ มันก็มีกะหาเนาะ เออ ว่าเอากั๋นม่วนบ่ได้เด้อ ว่าเอากั๋นม่วนกั๋นงานเนาะ ท่านอาจ๋ารย์จะหื้ออันพักครึ่งก่อครับ ถ้าท่านอาจ๋ารย์อาจจะได้ก็จะหื้อผมว่า ผมก็จะว่าไปรวดเดียวเลยเนาะครับเนาะ นี่ก็วันนี้เฮาออกตี้ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่เน่อ วันนี้อาตมายิงตรงไปตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ วันนี้ก็ขอบคุณปี้พิสมัยตี้ประสานงานกับท่านอาจ๋ารย์วิศวัตร วรกิจโจ ผู้อำนวยการคลื่นพระพุทธศาสนาของเฮา วันนี้ก็ขอบคุณท่านอาจ๋ารย์ตวย ขอบคุณปี้ใหม่ตวยเน่อ ก็เดี๋ยวโทรมาเน่อ ช่วงหลังเน่อ มีหยังก็โทรเข้ามาเล่า จะเล่าเรื่องหยังก็ได้เน่อปี้เน่อ มีเจี้ยมีหยังก็มาจ้วยกั๋นวันนี้นะ มาจ้วยกั๋นเหียกำ จ้วยกั๋นเหียกำ ก็เดี๋ยวก็โทรเข้าแหมเบอร์นึ่งเน่อ เดี๋ยวก็โทรเข้า 083-761-1775 แล้วก็เดี๋ยวจะเปิดโอกาสหื้อเน่อ ก็เดี๋ยวจะเปิดโอกาสหื้อ ศรัทธาญาติโยมสาธุชนตังหลาย ในช่วงตี้อาตมาว่าไปนี้ก็ แหมบื้นก็เน่อ เกิ่งหลังปู้นเน่อจะเปิดสายหื้อ เกิ่งหลังปู้นจะเปิดสายหื้อ ก้อยเปิดสายวางสายหื้อศรัทธาญาติโยมได้โทรอู้กั๋นว่าอยู่จุดไหนตังใดอี้นะ วันนี้ศรัทธาตังในเมืองเฮาจะได้ฟังได้เต๋มอิ่ม แต่ว่าสถานีต่างๆ มวลชนคลื่นสีขาวนี่อาตมาภาพก็บ่ฮู้เหมือนกั๋น เออ บ่ฮู้เหมือนกั๋นว่าเปิ้นจะฮับตี้ไหนฮับพ่อง แต่แน่ๆ ก็คือในเมืองเจียงใหม่เฮาได้ฟังเต๋มอิ่มในวันนี้ เอาละ อาตมาจะบ่พักละ เออ อาตมาจะว่าไปติ๊กๆ ละเนาะ ว่าไปติ๊กๆ แล้วก็ช่วงหลังอาตมาก็จะเปิดสายหื้อมันได้นักๆ หน่อย จะเปิดสายหื้อได้นักๆ หน่อย เปื้อหื้อศรัทธาญาติโยมได้โทรอู้โทรจ๋ากั๋น อย่างตี้อาตมาว่าไปตะกี้นะ อากาศมันเปลี่ยนเนาะ ศรัทธาญาติโยม มันเปลี่ยนไป มันฮาดีก็มีแดด ฮาดีก็บ่มีแดด อ้าว อย่างใดก็บ่ฮู้เนาะ ธรรมชาติประเดี๋ยวนี้นะ นี่ก็เอานิทานธรรมมาเล่าพ่องเนาะ เอานิทานธรรมมาเล่าหื้อศรัทธาญาติโยม ก็เรื่องเก่ามาเล่าใหม่นั่นนะ ศรัทธาญาติโยมเหย เรื่องเก่ามาเล่าใหม่ สู่ศรัทธาญาติโยมได้ฟังกั๋น คือมันบ่ได้กะได้เกียมอย่างเนาะ กึ๊ดอันใดได้ก็จะว่าอันนั้นนะ กึ๊ดอันใดได้ก็จะว่าอัน เนาะ วันนี้จะเอานิทานธรรมในเรื่องหลานตี๋ลุงนะ เอาปิ๊กมาเล่าแหมแล้วนะ เอามารีไซเคิล เอามารีมิกซ์แหมใหม่แล้วนะ เออ เรื่องหลานตี๋ลุง เป๋นจาใดหา หลานมันไปตี๋ลุงเปื้ออะหยัง กำเดียว ศรัทธาญาติโยมบ่ต้องถามเตื้อ ฟังไปก่อน ฟังไปก่อนว่าเยียะหยังหลานมันตี๋ลุง เพราะมันเป๋นเหตุใด อันนี้ก็เกิดขึ้นในพระวิหารเชตวัน เกิดขึ้นตี้พระวิหารเชตวัน ในกรุงสาวัตถีนั้นนะ ในครั้งนั้น มีตุ๊เจ้าสองรูป ตุ๊เจ้าสองต๋น องค์นึ่งเป๋นลุง องค์นึ่งเป๋นหลาน องค์ตี้เป๋นลุงนั้น เปิ้นบำเพ็ญมาเมินละเนาะ เปิ้นได้เมตต๋าภาวนาไปเมินละ เปิ้นได้เป๋นอรหันต์รูปนึ่งนะ เปิ้นได้เป๋นสำเร็จเป๋นอรหันต์ แต่ส่วนว่าหลานก็หากำลังบวช ก็หากำลังเป๊กได้บ่เมินบ่นาน ถ้าจะประมาณสักปสาก้าสองปสาก้าหมู่ เฮาก็บ่ฮู้เปิ้นเนาะ เปิ้นบ่ได้บอกไว้ ส่วนว่าตุ๊หลานเนี่ย ก็ทำหน้าตี้พัดวี พัดวีหื้อกับตุ๊ลุง พัดวีหื้อกับตุ๊ลุง ตุ๊ลุงฮ้อนก็พัดวีหื้อเปิ้น นี่นะ หาอาหาร หาน้ำฉันน้ำใจ๊ เป๋นผู้อุปัฏฐากตุ๊ลุง ตี้เต๊อะ เออ เป๋นผู้อุปัฏฐากตุ๊ลุง มีอยู่ครั้งนึ่ง ตุ๊หลานเนี่ย เปิ้นไปได้ผ้า ไปได้ผ้า เปิ้นฮ้องว่าผ้า ผ้าก้าแปง อาตมาภาพก็บ่ฮู้นะ ผ้าก้าแปงเนี่ยมันเป๋นอย่างใดเนาะ ผ้าอาจจะเป๋นผ้าเนื้อดีตี้ราคามันแปงกะ ตุ๊หลานนี่เปิ้นไปได้ผ้ามา ผ้ามาสองผืนอี้กะหา เปิ้นได้ผ้ามาสองผืน เป๋นผ้าเนื้อดี ผ้าราคาแปง ถ้าจะมาจากกาสีเนาะ ถ้าจะมาจากกาสี ก็ตั้งใจ๋ว่าจะเอาไปถวายตุ๊ลุง จะเอาไปถวายตุ๊ลุง ก็น้อมผ้าเข้าไป เอาไปถวายตุ๊ลุง ว่า ไหว้สาครับตุ๊ลุง วันนี้ผมได้ผ้าจากญาติโยมเปิ้นถวายมา มันเป๋นผ้าเนื้อดี ราคามันแปง ผมจะนุ่งก็มันบ่เปิง ผมจะเอาถวายตุ๊ลุงเน่อ แต่ตุ๊ลุงเปิ้นปฏิเสธ ตุ๊ลุงเปิ้นปฏิเสธ เปิ้นว่า เออ ผ้านี้ตุ๊ลุงบ่ฮับ เอาไปถวายรูปอื่นเต๊อะ บ่ถ้าถวายตุ๊ลุง ตุ๊ลุงบ่เอา ทำหื้อตุ๊เจ้าหลานเนี่ย เกิดความน้อยใจ๋ขึ้นมา น้อยใจ๋แล้วผสมความโขดขึ้นมา โอ้ เฮาอุตส่าห์เอาผ้าเนื้อดี ผ้าราคาแปงถวายตุ๊ลุง ตุ๊ลุงซ้ำบ่ฮับ น้อยใจ๋เหมือนกั๋นลูก โอ้ ก็เอามาถวายเพ่กะ นี่ คนนั่งอู้เนี่ย เออ ก็คนนั่งอู้นี่เจ็บๆ เอามาถวายเพ่กะ เออ เนาะ เดี๋ยวถวายต้านผู้อำนวยก๋านก็ได้ลอ เออ เดี๋ยวถวายเพ่ คนอู้เพ่ นั่งอู้เจ็บๆ เนี่ย เอามาเพ่ก็ได้ลอเนาะ เออ หังบ่จ้างจะเอาไปนี่นะเนาะ พอตุ๊ลุงบ่ฮับ ตุ๊หลานนี่ก็เกิดความโขดกับความน้อยใจ๋ โอ้ เฮาเอาผ้าเนื้อดีมาถวาย บ่ฮับไว้ บ่เป๋นหยัง นี่ บ่เป๋นหยัง เมื่อบ่ฮับก็บ่เป๋นหยังละ เมื่อเฮาเอาผ้าถวายตุ๊ลุง ตุ๊ลุงเปิ้นบ่ฮับ กำเดียวเฮาจะไปเซาะข้าวตอกดอกไม้ใส่ขัน เฮาจะสิกละ ดู โอ้ เหตุเนี้ยนะ เหตุแค่เนี้ยนะ ตุ๊เหย อะหยังอันล้ำเหลือ โคตรอันล้ำเหลือ ก็เอามาถวายเพลแน่ เออเนาะ เอามาถวายเพลแน่โอย เออ กำเดียวเฮาจะไปขอสิกละ บ่อยู่บ่เยอมันละ เมื่อตุ๊ลุงบ่ฮับผ้าเฮา เฮาจะสิกละ แต่ก็บ่ออกปากนะ ก็ยังทำหน้าตี้พัดวีไปเรื่อยๆ พัดวีหื้อตุ๊ลุงไปเรื่อยๆ ใจ๋กึ๊ดละลอ เฮาจะไปขอสิกเนาะ สิกแล้วเฮาก็เป๋นหนานนะกะ นี่ อันนี้ใจ๋ตุ๊เจ้ากึ๊ดไปละลอ กึ๊ดเลยเถิดไปละ เมื่อสิกไปแล้ว เฮาก็จะเป๋นหนาน ทีนี้ผ้าชิ้นนี้ ผ้าสองชิ้นเนี่ย เมื่อตุ๊เจ้าบ่เอา เมื่อตุ๊ลุงเปิ้นบ่เอา ไอ้หนานสิกแล้ว ไอ้หนานจะเอาผ้าไปขาย ดู ความกึ๊ดนะ ไอ้หนานจะเอาผ้าไปขาย เมื่อขายผ้านี้ก็คงได้หลายบาท เมื่อขายแล้ว ไอ้หนานจะไปซื้อเป็ดมาเลี้ยง อะลอ ลอ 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 ตุ๊เฮ้ย ใค่ยังกึ๊ดเถิงขนาดนั้นฮะ ฟันเฟื่องไปแล้วกะฮะ เนาะ ไอ้หนานจะไปซื้อเป็ดมาเลี้ยง เอาไข่มัน ตั๋วใดแก่มันบ่ไข่แล้วก็ขาย ซื้อมาต่อ ได้ก๋ำฮงก๋ำไฮแล้ว เมื่อได้ก๋ำฮงก๋ำไฮ ไอ้หนานก็จะยกขายหมดเลยเป็ดนั้น แล้วไอ้หนานจะก๊าเพชรก๊าพลอย อะลอ ลอ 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 อะลุย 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 ตุ๊เฮ้ย ไอ้หนานจะขายเพชรขายพลอย เมื่อขายเพชรขายพลอย ทีนี้ไอ้หนานก็ได้เงินหลายล้าน อะละ อะละ โอ้ อะไรจะขนาดนั้นน่ะตุ๊ ทีนี้เมื่อไอ้หนานได้เงินหลายล้านละ ไอ้หนานก็จะแป๋งบ้านใหม่ นี่ จะดัดฟัน จะดัดฟัน จะแป๋งบ้านใหม่ จะซื้อล้อคันนึ่ง ซื้องัวกู้นึ่ง สมัยก่อนนี่คนรวยนี่บ่มีรถนะ ถ้าเป๋นบ่าเดี่ยวไม่เอารถอะเนาะ จะเอาวีโก้บ่เนาะ แต่สมัยก่อนนี่จะซื้อล้อคันนึ่ง งัวกู้ เมื่อไอ้หนานได้ล้อได้งัวได้บ้านใหม่แล้ว เงินก็ยังมีอยู่ ไอ้หนานก็จะไปขอสาวอะกะ ไอ้หนานก็จะเอาเมียกะ ลูก ฟังมันลอ ฟังกำกึ๊ดมันลอ ทีนี้ไอ้หนานก็จะเอาเมียกะกั๋นน่ะ ไอ้หนานก็จะไปทำก๋านทำงานหยังต่างๆ อะ กึ๊ดไป กึ๊ดไป กึ๊ดไปนะ ตุ๊เจ้าเนี่ย กึ๊ดไป แล้วก็มีอยู่วันนึ่ง เมื่อไอ้หนานได้เมียแล้วก็ได้ลูก แน่ ดู ปะโธ่ ไอ้หนานได้เมียแล้วก็จะได้ลูก วันนึ่งก็จะสละก๋านสละงาน ปาลูกปาเมีย นั่งล้อไปเอี่ยว อะลุย อะลุย เออ จะปาลูกปาเมีย นั่งล้อไปเอี่ยว โดยไอ้หนานจะทำหน้าตี้ขับล้อ อะลอ โอ้ย ความกึ๊ดแต๊ เออ ไอ้หนานก็จะนั่งล้อไป สมัยก่อนนี่อ้างล้อใหม่ ถ้าใผมีล้อใหม่สมัยก่อนเนาะ ศรัทธาญาติโยม 40-50 ปี๋นี่ ล้อคันใหม่นี่เสียงมันม่วน ลง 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 เออ ถ้า อันนั้นนี่แป๋ว่านึ่งแล้วนะ มีล้อใหม่ มีล้อใหม่นะ เสียงมันม่วนลอ เหมือนกับรถใหม่ป้ายแดงอะ เออ ไปไหนเสียงมันม่วน ลง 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 เออ ตะ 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 โอ้ ล้อคันนี้อย่าใค่ได้ไงแต่อะ ล้อเปิ้นใหม่ ทีเนี้ย ไอ้หนานก็จะปาลูกปาเมีย เอาเมียนั่งในล้อหั้น นั่งในเฮือนล้อ เมียอุ้มลูกนอนตัก นี่ อันนี้ความกึ๊ดของมันนะ เมียอุ้มลูกนอนบนตัก นั่งอยู่ในเฮือนล้อ ไอ้หนานก็จะนั่งตู้ล้อ ก๋ำเจื้อกเหีย ก๋ำไม้แส้ ฟาดงัวไป ฟาดงัวไป งัวก็จะเอาล้อไป ในขณะตี้ไอ้หนานทำหน้าตี้ขับล้อเนี่ย ไอ้หนานก็จะเหลียวมาผ่อหน้าลูก ต๋าลูกหวานๆ แก้มใสอ่องต่อง ก็เป๋นตี้น่าจูบน่าหอม ไอ้หนานก็จะหอมแก้มลูก เออ อันนี้ความกึ๊ดของตุ๊เจ้านะ กึ๊ดไปเถิง ปุ๊ด จั๊นดาวดึงส์ว่าย่อมเต้าตวยกะ ไอ้หนานก็จะขอหอมแก้มลูก บอกว่าสู แน่ อันนี้ใจ๋มันแป๋งใจ๋มันอู้แล้วเหรอ ไอ้หนานก็จะหอมแก้มลูก โดยบอกหื้อเมียว่า สู ข้าขอหอมแก้มลูกสักกำเนาะ เมียมันก็ว่า เฮ้า ว่าไปเลย สูขับล้ออยู่ จะไปหอมแก้มลูกได้ อันนี้ใจ๋สองใจ๋นะ ใจ๋สองใจ๋มันแย้งกั๋นนะ ใจ๋ของตุ๊เจ้านะ ว้าวุ่นไปเถิงปู๊นแล้วเหรอ กึ๊ดว่า อันนึ่งเป๋นลูก อันนึ่งเป๋นสมมุติฐานอี้เถอะ สมมุติฐานว่าเป๋นลูกเป๋นเมียอี้เถอะ ไปว่าซะเตื้อ สูขับล้ออยู่ หื้อไปเถิงตี้หมายก่อน ก้อยหอมแก้มเมีย เออ หอมแก้มลูก ก้อยหอมแก้มลูก บ่าเดี่ยวนี้หอมแก้มบ่ได้ มันอันตราย โอ๋ย ก็ข้าหันแก้มมันใสอ่องต่อง ข้าขอจูบขอหอมหน่อยบ่ได้กา นี่ ใจ๋แหมใจ๋นึ่ง บ่ได้ สูต้องขับล้อไปเถิงจุดหมายปลายตางก่อน เอาเข้าๆ มัน นึกไปนึกมา นึกไปนึกมา ก็สร้างมโนภาพโขดนะ สร้างมโนภาพโขดขึ้นมา โอ้ ก็ฮ้าขอหอมแก้มลูกตะอี้บ่ได้กา เนี่ย ก็มันบ่ได้ สูมันขับล้ออยู่ มันอันตราย ฮู้ก่อ อันนี้เอาใจ๋เถียงกั๋นละ เออ ใจ๋ของตุ๊เจ้าว้าวุ่นละ เถียงกั๋น เถียงเข้า เถียงเข้า ก็ฮ้าขอหอมแก้มลูกตะอี้ก็บ่หื้อ แอะ เมียมันก็เลย เอา สูใค่หอมแก้มลูกกา เอาไป ว่าแล้วก็เอาลูกโจ้งลงล้อ เอาลูกข้าต๋ายอะกา ตุ๊ ไอ้ความกึ๊ดของ เอา ฮ้าขอหอมแก้มลูกตะอี้บ่ได้ เอาลูกโจ้งลงล้อ เอาลูกข้าต๋ายวะนี่ เอาลูกข้าต๋ายกะยังกะอี่วอกนี่ เอาละ ใจ๋มัน ความโขดมันมึดขึ้นมา ในขณะนั้นก็วีหื้อตุ๊ลุงไปเวิบ เวิบ เวิบ วีหื้อตุ๊ลุงไปตวย เอ้า ลูกข้าต๋ายกาน่ะ อี่วอกนี่ ฮ้าขอหอมแก้มลูกตะอี้ เอาลูกโหงลงล้อ ขอลูกข้าต๋ายกำเต๊อะ ลูกข้าต๋ายแล้ว ฮ้าจะเอาไม้ ถอดไม้ก๊ำล้อนะ ฮ้าจะเอายอกหัวมันเข้าอีกกำ ในขณะตี้จังหวะตี้ว่าจะเอาไม้ก๊ำยอกเนี่ย ก็เอากั๋นวีใส่เข้าหัวตุ๊ลุงตั๋วเก่าโบ๊ะ ตุ๊ลุงไปมี ตุ๊ลุงดาวแตกเยียะๆ เนาะ เออ อยู่ๆ โดนกั๋นวี โดนกั๋นพัดโหนกหัวเข้าเต๋มเปาเนาะ ในขณะตี้ตุ๊เจ้าเนี่ย อู้ ขอลูกข้าต๋าย หื้อถอดไม้ก๊ำเนี่ย จะเอายอกหัวมา ในจังหวะตี้ยอกนะก็ กั๋นวีใส่หัวตุ๊ลุงโบ๊ะ ตุ๊ลุงเปิ้นผ่อตั้งแต่แรกละ เปิ้นนึกใจ๋ เปิ้นอ่านออกแล้ว เปิ้นเป๋นอรหันต์ เปิ้นฮู้ละ ว่า เอ๊ะ มันกึ๊ดอย่างใดอย่างใดใด ตุ๊ลุงเปิ้นฮู้ละ อะหยังว่าจะมาโดนกั๋นวีใส่หัวโบ๊ะ อันนี้ปะโธ่ ดาวแตกเยียะๆ นะ เออ ตุ๊ลุงก็ โห โห อย่างใดเนี่ย เอาแต๊กานี่ อันนี้ตุ๊ลุงนะ บ่ใจ้แม่ญิงตี้มึงกึ๊ดไว้เน่อ โอ้โห ตุ๊เจ้านั้นสะดุ้งอะ ตุ๊ลุงฮู้ได้อย่างใด กั๋วความผิด กั๋วความผิด สวะ กั๋นวี สวะวี สวะวีแล้วก็โล่น จะออกจากพระเชตวันมหาวิหาร ยามนั้นตุ๊เจ้าตังหลายก็กรูกั๋นเข้ายับ กรูกั๋นเข้ายับ หามไปเฝ้าพระพุทธเจ้า หามไปเฝ้าพระพุทธเจ้า ศรัทธาญาติโยมว่า หามไปบ่ล่องต้องแต่ง พระพุทธเจ้าเปิ้นก็ก่ำลังเตสน์เตสนาธรรมอยู่ หันตุ๊เจ้าตังหลาย หามตุ๊เจ้าต๋นนั้นเข้าไปเฝ้า อะหยังกั๋นนี่ อะหยังหามอย่างบ่าล่างตางเต่งนี่ ตุ๊เจ้าตังหลาย สูเขาหามใผมานี่ หามตุ๊เจ้า หามตุ๊เจ้ามีโต้ษพระเจ้าข้า ตุ๊เจ้าต๋นนี้มีโต้ษอะหยัง ตุ๊เจ้าต๋นนี้พัดวีหื้อตุ๊ลุง ซึ่งเป๋นลุงของเขาเองอะ พัดวีหื้อเปิ้นอยู่ดีๆ ก็เอาก๋านพัดเนี่ย บุบหัวตุ๊ลุงตั๋วเก่า แล้วก็โล่น เกล้ากระผมเขาก็เลยหามมาเฝ้าพระองค์พระเจ้าข้า ยามนั้นพระพุทธเจ้าของเฮาเปิ้นก็ได้ถามตุ๊เจ้ารูปนั้นว่า ดูก่อนภิกษุ จริงหรือที่เธอตีหัวตุ๊ลุงของเธอ จริงพระเจ้าข้า จำนนได้หลักฐาน ยอมจำนนให้ฟ้าดิน จริงพระเจ้าข้า เพราะเหตุหยังเธอจึงบุบหัวตุ๊ลุงของเธอ ตุ๊เจ้านั้นก็เล่าหื้อฟัง เล่าหื้อฟังตั้งแต่โยมถวายผ้ามา แล้วก็เล่าไปแล้วก็กึ๊ด กึ๊ด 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 กึ๊ดไปเลยเถิดเลยเถิดก็ ว่าสมมุติว่าเมียเอาลูกโจ้งลงล้อ แล้วก็โขด ก็จะถอดไม้กำล้อเนี่ย หยอกหัวเมียมัน ก็ไปเอาก๋านพัดไปโหนกหัวตุ๊ลุง พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาธรรม โผดสั่งสอนหื้อ ในตี้สุดตุ๊เจ้าต๋นนี้ก็ได้เถิงได้เป๋นอรหันต์รูปนึ่ง ได้สำเร็จอรหันต์ เลยบ่ได้สิกสักกำ อย่างอี้เนาะ อันนี้คือใจ๋ความของเรื่องราวต่างๆ ตี้อาตมาภาพเอามาอู้มาจ๋าศรัทธาญาติโยม ในรายก๋านสารธรรมยามแลงนี้ ม่วนก่อ เอ้า อาตมาจะเปิดโอกาสหื้อญาติโยมได้โทรเข้ามา อยู่กับอู้คนเดียวก็ง่อมแต๊ อู้คนเดียวก็ง่อมเฮ้ย เอา ศรัทธาญาติโยมอยู่ตี้ไหนก็ลองโทรเข้ามาเน่อ เดี๋ยวก่อน จะเปิดโทรศัพท์ก่อนเน่อ อ้าว อาตมาวางสายโทรศัพท์แล้ว 083 761 1775 083 761 1775 โอ้โห มีหม้อแต๊ เจริญปอน โอ้ เพิ่นเลยอาจารย์ โอ้ หลวงตา นมัสการครับหลวงตา ครับ ครับ ต้นถึงตายเลย มันหลายอย่าง มันเลยงงไปหมด แต่สามเณรนี่ สามเณรนี่ต้องเป็นหลานก็มี ที่ว่าหลานก็ที่ว่าให้สามเณรนี่จงไว้เท้าไปอีกองค์นึงนะ อ๋อ อีกองค์นึ่งครับ นั่น อ๋อ พระจักขุบาล องค์เดียวฟังตั้งนาน แต่ฟังมาแล้วยุ่งไปหมด อ๋อ ไม่ใช่ครับ ไม่ใช่ครับ อันนั้นเป็นพระศึกนะ ครับ แต่ไม่ให้จูงแล้ว แต่ก็เป็นหลานนะ ครับ ครับ ก็เป็นลุงเนาะ นั่นก็เป็นลุงพระจักขุบาลครับ ครับผม แต่ไม่ให้จูงแล้ว บอกกับมันนะ มันไปเที่ยวป่า ไปเที่ยวแพะเนี่ย เขาลงน้ำไปเจอไปหญิงสาวอะ ครับ ครับ ตอนนี้ก่อนเนอะ ครับผม นมัสการหลวงตาครับ หลวงตากฤษ อุทยานปางโม่เชียงดาว มาก่อนแล้วเน่อ หลวงตาเน่อ เอ้า ใผจะโทรเข้ามา โทรเข้ามาได้เน่อ ปี้ใหม่โทรเข้ามาได้เน่อ มีเจี้ยหยังก็มาเล่าสู่กั๋นฟังเว้ย 083 761 1775 โทรเข้ามา ยายพร เด็กหญิงพร บ่ใจ้กะ ว่าเล่นยายพรเนาะ สุมาเต๊อะ กั๋วบาปกั๋วกรรมเหมือนกั๋นเนาะ คนเฒ่าคนแก่เนาะ จะมีใผโทรเข้ามา แม่บุญ กก มีไหน กก มีไหน กก โทรเข้ามาเน่อ เจริญปอน ไหว้สาเจ้าลูกเณร แม่เบญจมาศบ้านเจ็ดยอดเน่อ โอ้ แม่เบญจมาศเจ็ดยอดเนาะ ได้โทรหาหลายเตื้อละ เนี่ยก็มาตัน ไม้พุทราเนาะ ไม้พุ ชาค่ะ สบายดีเนาะ โอ้ สบายดี ก็เรื่อยๆ นะแม่เหย เจ้า ครับ ดูแลสุขภาพด้วยเนอะ นะ อากาศขึ้นๆ ลงๆ อากาศมันเปลี่ยนแปลงนะ นั่นนะ อีแม่เหย ดูแลตัวเนอะ ครับ ไหว้สานะเจ้า ครับ ขอบคุณเนอะ เจ้า ไหว้สาเจ้า วันนี้ก็คงบ่ได้แพร่กระจายไปนักเนาะ ก็คงจะเป๋นองคลงในเวียงเฮาเนี่ยเนาะ โทรเข้ามา โทรเข้ามาได้เนอะ แม่หลงเนอะ แม่หลงเจ็ดยอด อ่ะ แม่หลงบัวคำอ่ะ โทรเข้ามาพ่องเนอะ แม่หลงเนอะ เจริญปอน เจ้า มาแล้ว มาแล้ว เอาว่าไปโลด เอายกเวทีหื้อ บ่มีแล้วนะกะ ตะกี้ได้ยินเรื่องวันมาฆบูชา ครับ เนาะ ตอนชั่วโมงแรกเนาะ ครับ โอ้โห ได้ ได้ อ่ะ มา ใช้โทรศัพท์นะ ของเรือ เออ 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 มันที่นี่แหละ นะ เออ ตะกี้ได้ยินเรื่องของวันมาฆบูชาเนาะ ครับ ถ้าติดวันของฝรั่ง เป๋นวันแห่งความรักเนาะ อันนี้ของพระพุทธเจ้าเฮา ครับ คือเป๋นวันของความรักเหมือนกั๋น แม่นก่อ เป๋นวันตี้เปิ้นแสดงโอวาทปาติโมกข์เนาะ แม่น ครับ เพราะว่าอยู่ๆ ก็มีพระสงฆ์พระอรหันต์เนาะ ถึง 1,250 มารวมกั๋นโดยบ่ได้นัดหมาย ครับ ครับ เลยมีความสำคัญเหมือนกับวันแห่งความรักเนี่ย ครับ วันนี้เนี่ยว่าจะเล่าเรื่องเหมือนกั๋นนะ วันนั้นก็ลืม วันนี้ก็ลืม มาไปนั่งกิ๋นกล้วยทอด ก็เลยวางสายก็เลยไม่โทรจ้ำ วันนี้อันใผอยากกิ๋นแก๋งสะแลมา เอาตันๆ เน่อ อ๋อ แก๋งสะแล อ๋อ อันนี้แล้ว สะแลออกแล้วเนาะ จ้ะ จ้ะ สะแล วันนี้ถูกขนาดเลย วันนี้ถูกแค่ 10 บาทเอง โอ้ 10 บาท เออ เขาแบบขายแข่งกั๋นเลยวันนี้นะ ครับ บ้านยัง 45 อยู่เลย เออ วันนี้ 10 บาทว่ะ ครับ ไม่เอี่ยมเลยนะ โอ้ ก็เติมหาแสน ถ้าอยู่ใก้นี่เอาไปส่งแล้วนะ อยู่ไก๋ล้ำไปเนาะ ไก๋ล้ำไป อ้าว ปากซอยนี่แพงจังอะ น่าจะเนาะ จ้ะ อ่ะ เออ ทีมงานธรรมะใครเชื่อเจ้า ขอบคุณเนอะ มาหื้อกำลังใจ๋เณรเนาะ ว่าคลื่นอื่นนี่น่าจะบ่ฮับเนาะ ครับ ครับ เจ้า เจ้า อันนมัสการเจ้าอีกครั้งนะเจ้า อ้าว ขอบคุณโยมปี้พิสมัย วิไลศักดิ์มาละ โยมปี้พิสมัยนี่เป๋นหัวหน้าทีมงานธรรมะคลายเครียด เป๋นผู้ดำเนินรายการธรรมะคลายเครียด เสาร์อาทิตย์ อาตมาก็เป๋นลูกพ่วงเปิ้นตวย อาตมาภาพก็เป๋นลูกพ่วงเปิ้นตวยเนาะ ก็ฮ่วมรายการเปิ้น บางทีก็ได้อยู่เต๋ม บางทีก็บ่ได้อยู่เต๋ม เพราะว่าภาระหน้าตี้ แล้วก็ประกอบกับช่วงนี้โยมแม่ของอาตมาก็ยังบ่สบายแต๊เตื้อ โยมแม่ก็ยังถือว่าอาการทั่วไปก็ยังบ่สู้ดีนักเนี่ย ก็ต้องไปดูแลตวยหยังตวยเนี่ย อาตมาก็บ่ค่อยจะมี บ่ค่อยจะได้จัดได้เต๋มเม็ดเต๋มหน่วย ขอสุมาอภัย กับผมก็ขอสุมาอภัยกับต้านอาจ๋ารย์ตวย แล้วก็ปี้พิสมัยตวยเนาะ อ้าว ใผจะโทรเข้ามา แม่กรมีไหน แม่กรมา แม่กรมา เออ 0837611775 เอามาเน่อ มาอู้มาจ๋ากั๋นว่าอยู่จุดไหนตางใด ลุงหนุ่ย ได้ยินก็โทรมาเน่อ หนุ่ยเน่อ ไอ้สมนึกเน่อ สมนึก มาเน่อ สมนึกเน่อ เอ ป้อกำนันบ่มา ผู้ช่วยบ่มากั๋นนี่ 0837611775 อ้าว ถ้าผู้ช่วยมา ผู้ช่วยจะมาก่อน ก็ว่ากำนันจะมาก่อน แย่กะเดี๋ยวมาละ แย่กะเดี๋ยวมาลูบๆ ละ เออ แม่หลวงเจ็ดยอด โทรมาเน่อ แม่หลวงเน่อ เนี่ย อาตมานี่มันไปได้ทุกตี้ลูก ยองๆ ลาวๆ ศรัทธาญาติโยมเหย คนยองเปิ้นฮ้องคนเมืองเฮานี่นะ เปิ้นว่าลาว บ่ใจ้เป๋นลาว ประเทศลาว บ่ใจ้นะ คนยองเปิ้นจะฮ้องคนเมืองเฮาเนี่ย เปิ้นว่า ลาว เยียะ เออ ยองๆ ลาวๆ มันตึงมาตวยกั๋นเนี่ย ก็ปี้น้องกั๋นนะกั๋นเนาะ ปี้น้องกั๋นนะกั๋นเนาะ เจริญปอน โอ้โห ได้ เดี๋ยวๆ ปิดวิทยุก่อน ปิดวิทยุก่อน เอ้า เสียงมันหอนเนาะ หลวงป้อ เอ้า คนที่โทรมาจากอำเภอแม่ออนเนอะ โอ้ อำเภอแม่ออนเนาะ ครับผม โอ้โห เอาเหมือนกั๋น เออ ผมติดตามตลอด ติดต๋ามตลอด ครับผม จื้อหยัง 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 เอารายงานตั๋ว จื้ออาจ๋ารย์แก้ว เสียงดีครับ เอา ครับ แต่แน่เนาะ เอาเนาะ เอาเนาะ ยินดีเน่อ ครับผม สลับสับเปลี่ยนกั๋น เตวบุตรต๋นนึ่งมีเตวดา 60,000 เป๋นบริวาร ครับ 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 เออ อ้าว เจริญปอนเน่อ อนุโมทนา โยมกดวางสายหื้อกำ โยมวางสายหื้อกำ สายอื่นจะเข้ามา สุมาเต๊อะ เออ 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 เอาละ เอาละ เออ เอา ต๋ายละ ลุละ ลุละ ศรัทธาญาติโยมเหย เออ เอาละ ยุ่งละ อ้าว โทรเข้ามา 0837611775 โทรเข้ามาได้เลยเน่อ ตี้ไหนฮับได้ โทรมา ตังฝางฮับได้ก่อ เออ ถ้าตังฝางฮับได้ แม่ศรีทร รายงานด่วน แม่กร แม่พรมีไหน เออ แม่อารีมีไหน ปี้ส่องศรีมีไหนเนาะ เออ ฮ้องทีมงานธรรมะคลายเครียดเนี่ยเนาะ มีใผหื้อฮ้องลูก ฮ้องหาหมู่เดียวกั๋นเนี่ยกะ ลุงนุ้ย แม่กร แม่พรมา แม่กรกมล แม่พรป่าเส้า ยายพรร้องงัวแดง สันก๋ำแปงเจียงใหม่ ดอก ไล่ฮ้องหาหมดอะ แม่บุญ ก มีไหนแม่บุญ แม่สมศรีลุ่มวัดเน่อ ไปขายครัวอยู่ก้าแม่สมศรีอะ อ้าว มีก็หา 0837611775 เจริญปอน ไหว้สาเณรลักษณ์ แม่แต๊ๆ จ๊ะ ตี้บ่สบายอะ อ๋อ แม่แต๊นะครับ อ๋อ แม่นึกว่าแม่บ่มี แม่มีอยู่ อายุเปิ้นได้เต้าใดละลูก 90 แม่ โอ้ อายุเปิ้นยืนเนาะ ครับ โอ้ เตียนป้อแม่ของโยมแม่นี่นะ 61 65 ไปแล้ว อ๋อ นี่ป้อเสียเมื่ออายุเปิ้นได้ 63 อ๋อ 28 ปี๋เข้ามาแล้วนะ ได้ 28 ปี๋ ดูแลเปิ้นดีๆ เน่อ เณรเน่อ น่ากะ น่ากะ มาเปิดฟังวันนี้ นี่แฟนใหม่เน่อ อ๋อ แม่โทรจากไหน จากเจียงใหม่แท้ จื้อแม่หยัง รายงานตั๋วหน่อย แม่น้อยแต่ตั๋วใหญ่เน่อ แม่น้อยเนาะ เออ แต่ตั๋วใหญ่ ก็เปิ้นว่าใหญ่ 160 น้ำหนัก 60 ก็สวงสันติว่าใด สวงสันติว่า คนจื้อน้อยโตใหญ่ก็มากมีอะ คนจื้อมีทุกอย่างก็เหลือหลาย เออ น้ำหนักเนี่ยก็ เออ เออ น้ำหนักก็มี 60 อะ กับสมดุลกั๋นแล้วเหรอ อ่ะเนาะ เออ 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 เจ้า กราบนมัสการนะเจ้า อ้าว ขอบคุณ เจ้า เพลงของอันนี้ก็มีเหรอ ลุงเพชรก็บอกว่าไง คนจื้อน้อยบางทีรูปร่างโตใหญ่อะ แต่คนจื้อยิ้มทำไมจึงได้หน้าบึ้งอยู่ตลอดวันนี่อะ เจริญปอน เจ้า นี่ก็ภาคลิปเนาะ น่าจะต้องหมุนสัก เอานาที เปิ้นนั้นเนี่ย ก็เฮาเป๋นเมืองเป๋นก๋าย อะหยังก็บ่ฮู้เนาะหลวงตาเนาะ เปิ้นฟังต้องบ่เข้าใจ๋เนาะ ไปซะเนาะ ถามแต่ละคนก็ ไอ้หนุ่ยก็บ่เข้าใจ๋ พี่พรก็บ่เข้าใจ๋ พี่พรก็บ่เข้าใจ๋ แม่บุญก็บ่เข้าใจ๋ ประมาณนี้เจ้า ตรงนี้ มาดูกัน ใครต้องมาลู่ อันนี้นะ เนาะ เออ ครับ โยมปี้พิสมัย ท่านหัวหน้าทีม มารอบสอง เอา ใผจะมารอบ แถมรอบก็ได้เน่อ มากี่รอบก็ได้ ฮับได้หมด อาจารย์นิพนธ์ ขอนิมนต์ครับ เนี่ย อาจารย์นิพนธ์เนี่ยหายไปเมินนะ ไม่ส่งเสียง ไม่ส่งสัญญาณเลย เออ แม่อารีต้นเปาโทรมาก็ได้เน่อ เจริญปอน อ๋อ อาจารย์นิพนธ์ในงานเยอะ ครับผม เออ ช่วยอาจารย์เน้นรักหน่อย ครับ โยมพิสมัยมาสองรอบแล้วอะ ครับ มาโยมพิสมัยมาสองรอบแล้ว นิมนต์เลยครับหลวงตา เออ ไปช่วยกันไปเนอะ ยังมีลมก็มีเรื่องอะเนอะ ไปช่วยกันไป ช่วยๆ กันไปเนาะหลวงตาเนาะ หลวงตาว่าสู้ๆ กันเน่อวะ จะไปละไปขว้างกันวะ เออ หลวงตาว่าเนาะ สู้กันไปเน่อวะ อ้าว ใผจะโทรเข้ามาแถม 0837611775 อ้าว โทรเข้ามาได้ เวลาเหลือแถมนักอยู่ วันนี้นะ เวลาเหลืออีกตั้งมากมาย มีอยู่ก่อหา เอ๊ะ ทีมงานเฮาไปไหนหมด ผู้ช่วย เออ ป้อกำนันก็บ่มา ผู้ช่วยก็บ่มานี่ แต่วันนี้ไปไหนกั๋นหา เออ ป้อกำนันก็บ่มาหอก ผู้ช่วยก็บ่มาหอก เออ หายตึงป้อกำนัน หายตึงผู้ช่วยเด้อ มาเน่อ มาเน่อ เออ 0837611775 เอาโทรเข้ามาได้เลย ใผตี้จะโทรมา อู้มาจ๋าอาตมาภาพ เออ ในช่วงนี้นะ ปุ้น วันนี้ช่วงนี้หนาวก้าหาเนาะ หนาวก้า ยายพร มีไหนยายพรน่ะ เออ เด็กหญิงพร ยายพรมา มา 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 ยายพรมา เออ ว่างแล้วนะ ว่างแล้วนะ เออ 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 ว่างแล้วนะ เออ มาเน่อ มาเน่อ ใผตี้จะโทรมาก็โทรเข้ามาต๋อนนี้เน่อ เออ เอ๊ะ นี่ยังบ่ใจ๊เบอร์ 089 089 อาตมาใจ๊ออกอากาศ เออ จะหื้อส่งไปหาต้านอาจ๋ารย์ จะหื้อส่งไปหาต้านอาจ๋ารย์ แล้วก็มันบ่สะดวก ก็เลยใจ๊เบอร์สำรองเนี่ยเน่อ 0837611775 เอา มีอยู่ก่อ มีก็โทรเข้ามาเน่อ มีโทรเข้ามาเน่อ ศรัทธาญาติโยมเน่อ อยู่จุดไหนตางใดแห ได้อยู่เน่อ อ้าว สายว่างละ สายว่างละ โทรเข้ามาเลย ตะกี้อาจจะบ่ใค่ว่าง เออ ตางใดบ่ฮู้เน่อ วางสายบ่สนิทตะกี้ เรียบร้อยเน่อ โทรเข้ามาได้เลย 0837611775 เอา มีใผละกะแห เนาะ หายไปหมด แม่กรแม่พรไปไหนหมด เออ แม่อารี ปี้ส่องศรี แม่สมศรี ลุ่มวัด ไปตางใดเหีย แม่บุญ กก ไปไหน กก อะ กก มาเน่อ ทีมงานธรรมะคลายเครียดของเฮา ยายแดง ยายแดงตะล่อม จะโทรมาก็ได้เน่อ ยายแดงดอกตะล่อมนี่นะ โทรมาอู้กั๋นพ่องเน่อ ยายแดงเน่อ ช่วงตี้ว่างนี่นะ เฮาอู้คนเดียวก็ง่อมเฮาเฮ้ย เออ มีใผแต๊กั๋นนี่ เออ เออ มีอยู่ หือ ต้องใจ๊ลูกหล่อลูกชนเนาะ เจริญปอน ไอ้จ๋า สำเร็จแล้วครับผม อ้ายเอก ครับผม ให้กำลังใจเด้อ มาแล้ว เปิ้นอยู่แถวพะเยาปู้นแน่ หมู่เฮาเจียงใหม่ฮะ เจียว ครับ เจียวเอฟเนี่ยเนาะ ครับ ขอให้มีสุขเด้อ อาจ๋ารย์นะ อ้าว ขอบคุณอ้ายเอกเน่อ แข็งเด้อ ครับ เหมือนเดียวกั๋น ครับ ครับ ขอบคุณอ้ายเอกพะเยาเนี่ย เปิ้นมาแล้วฮะ เปิ้นลุกแต่พะเยามาน่ะ เจียงใหม่หมดอะ เจียงใหม่หายหมด เจริญปอน แม่สุพิษ มาแล้ว ปี้สาวเสียงหวานเนาะ เอ้า ฟังละ ฟังละ ยิ้มละ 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 ยิ้มละเน่อ ยิ้มละเน่อ เออ เนี่ย เออ เปิ้นหยอดมาเน่อ เปิ้นหยอดมาเน่อ อันสายตี้โทรหาอาตมาสายเบอร์ 089 จะไปโทรเตื้อ จะไปโทรเตื้อ สุมาเต๊อะ เจริญปอน อันนี้มาแม่มาใหม่ คนในเมืองเจียงใหม่เจ้า อ้ายยะ มาใหม่ เอ๊ะ ดูฟังพระอาจารย์มาเมินแล้วเหรอ เมินนักแก นักกู้องค์เลยเจ้า เออ โทรบ่ตันเปิ้น โทรบ่ตันสักคำ อันนี้ก็เกือบบ่ตันนะ ตันกะ ตันกะ อยู่ในเมืองเจียงใหม่เจ้า แม่หยัง อัน ขออนุโมทนาทุกอย่างเลยตี้ท่านทำอ่ะ โอ้โห ดีเก่ง ม่วน เออ เอามาติ๊กๆ เนอะ เออ เอามาติ๊กๆ เนาะ เออ นิทานต่างอย่างก็เอามาเถอะ มันมีความสุขอย่างนึ่ง ใช่ เพราะว่ายาย 83 เนาะ โอ้ 83 เนาะ เจ้า ยายจื้อยายหยัง ยายบูดเจ้า ยายบูดนี่เนาะ เจ้า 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 เออ เออ กราบนมัสการเนอะ พระอาจารย์เนอะ อ้าว ยินดีแม่เนอะ เจ้า อนุโมทนา มาใหม่ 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 เจ้า มาใหม่ เออ มาใหม่ซิงๆ เจ้า มาใหม่แต่ไฟแรง เจ้า เจ้า เอา เจ้า ขอบคุณ เจ้า เอา สุมาเนอะ อีแม่วางสายหื้อกำ แม่กดวางสายหื้อกำ เดี๋ยว เพราะว่ามีสายเข้า ถ้าอาตมากดก็คือว่ามันจะหลุด โยมแม่วางสายหื้อกำ สุมาเต๊อะ แอะ เอาละ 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 ยุ่งละ แอะ ไปหมด เออ ไปหมด ถ้าอาตมากดวางก็คือไปหมดตี้สายตี้เข้า มันก๋ายเป๋นข้อความไปแล้วแม่ แล้วอาตมาจะไปอ่านอย่างใดเนี่ย บ่าเดี่ยวเนี่ย ข้อความเนี่ย เออ อ่านก็บ่ได้เหีย เออ ยุ่งโท้ แล้วเขาก็ส่งข้อความ แล้วเฮาจะอ่านอย่างใดอี้เนาะ ยุ่งแต๊ ยุ่งแต๊ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เอาแม่ปิดวิทยุก่อน ปิดแล้ว คนเฒ่ามันขี้ลืม จากไหน จากเจียงใหม่ ยายแดงดอกตะล่อม ยายแดงดอกตะล่อมมาแล้วเน่อ เจ้า ฟังตลอดเน่อ ฟังตลอดเนาะ เจ้า เออ อี้ สวัสดีเจเจตวยเน่อ เออ เจเจบ่ได้ฮับครับ เพราะว่าวันนี้ตรงดิ่งมาตี้ 104 ครับ วันนี้ ครับ ครับ เจ้า ฟังตลอดเลย ฟังตลอด เจ้า อ๋อ ยินดี ยินดียายแดงนักๆ เน่อ เจ้า ถ้ามีหยังก็เอิ้นมาเน่อ เจ้า เจ้า ถ้ามีก๋านมีงานเฮาจะไปหากั๋นเป๋นเตื้อเนาะ เนาะ มาเน่อ เดือนเมษานะ วันตี้ 1 เมษา มาเน่อ มาเน่อ เมษา เออ เฮาปะโอนนะ ปี๋ใหม่กั๋นเนาะ มาเน่อ มาเน่อ วันตี้ 1 เมษา งานประเพณีเน่อ มาเน่อ เจ้า หลานมันฮู้ตี้แล้วเน่อ ฮู้ตี้แล้วลอ มาเลย เจ้า ไหว้สาเจ้า อ้าว ฟังตลอดเน่อ อ้าว ยินดียายแดง เจ้า เอาละ ดอยป่าโข่งดงป่าข่อยเน่อ มาละเน่อ ยายแดงดอกตะล่อม มาละ เออ เอา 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 ยายแดงวางสายหื้อกำ โอ้ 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 เออ อี้กะ ยายแดงเหยวางสายหื้อกำ สุมาเต๊อะ เจริญปอน นมัสก๋านเจ้าลุงเณร ยายพรมาแล้ว เอาเบอร์ เอาเบอร์เนี่ยค่ะ 083 เนี่ย 083 เนี่ยเนาะ เจ้า เออ เดี๋ยวว่ายายพรหนาวอี้วันเนี้ย โอ้ หนาวเจ้า เออ บ่หนาวเตื้ออี้เนาะ บ่หนาวเลย เออ แต่วันนี้มันลมหิ้วไปหิ้วมา ลมแรงนะ แดดออก รถออกแล้วเขาบอกแล้วว่าเนี่ย รถแดด น่ากะ ลมช่อยๆ หน่อย ลมช่อยๆ เนาะ เอ๊ะ ยายพร วันนี้มีหยังพ่องฮะ เสนอมาพ่องลอ เสนอหยังพ่อง ฟังลูกเดียว ฟังลูกเดียวเนาะ เออ ไปข้างไปนี่เหรอ เออ เออ เนี่ย เออ เดี๋ยวหน้าบ้านเนี่ย อ้าว ยินดียายพรเน่อ เจ้า อนุโมทนายายพร ยายพรร้องงัวแดง สันกำแปงเจียงใหม่ เนี่ย มาละ ยายพร มาละเน่อ รายงานตั๋วละ ยายพร เจริญปอน เจ้า ภาษาต้านเอง จากตังใด กก กก มาละเน่อ กก เออ น้องไหมไหลมา เออ น้องไหมมาได้ เออ หลักฐานมาด้วยเนี่ย เออ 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 เจ้า เออ แล้ววันนี้วันหยังมาตังเพเหรอ วันนี้มาตังเพ เพราะว่าคอมตี้ขึ้นสีขาวบ่ดี อ๋อ ก็เลยยิงตรงดิ่งมาหาอาจ๋ารย์ อ๋อ ตั้งแต่เจ๊าแล้วกะ แต่เจ๊าละ 3 โมงละ แม่เอ๋ย อ๋อ อ๋อ ออก 5 โมงนี่เนาะ ออก 5 โมง เจ้า โอ้โห มีอย่างพ่องไปฟังเลยอะ เออ บ่เป๋นหยัง เอ้า ได้ยินเสียงหน่อยก็ดีละ เจ้า ครับ เจ้า เออ อย่างเน้อ วิธีเน้อ เออ ยินดีแม่บุญ เจ้า เจ้า เออ อีกอะ อีกอะ แม่บุญมาแล้วเนาะ แม่บุญเนาะ เออ เป๋นก๋ำลังใจ๋กั๋นก็ยังดีเนาะแม่บุญ เออ เนี่ย เฮาว่าทีมงานเฮานะ ไม่แล้งน้ำใจ๋หรอก อ้าว มีอยู่ก่อ 083-761-1775 มีอยู่ก่อหา เออ ถ้ามีก็โทรกั๋นเข้ามาได้อยู่เน่อ เออ จะอู้จะจ๋ากั๋น จะอู้จะจ๋ากั๋น เสียดายแต่วันนี้นะ ตังฝาง ฝางแม่อายชัยปราการ เปิ้นบ่ได้ฟัง สายใต้นี่เปิ้นบ่ได้ฟังมาหลายอังคารละ จอมตอง ดอยหล่อ เวียงหนองล่อง บ้านโฮ่ง ป่าซางบางส่วนเปิ้นบ่ได้ฟัง เพราะว่าสถานีเปิ้นยุติภาคก๋างวัน เปิ้นบ่ได้เปิดภาคก๋างวันเนาะ เจริญปอน ไอ้สายยังไม่จะถามว่าเบอร์นี้ใจ๊ตลอดก่อ อ่ะ เบอร์นี้ อันเบอร์นี้นะ มันเป๋นเบอร์หลักอยู่แล้วแม่ กะ อ๋อ แม่นึกว่า เออ เอ้า ญาติโยมโทรเข้ามาใหม่เน่อ โทรเข้ามาใหม่ เหลือเวลาแถมหน้อยนึ่ง โทรเข้ามาได้อยู่ ตะกี้สายหลุดไปเน่อ แม่ตี้เปิ้นโทรเข้ามาตะกี้ พอดีว่าอู้ไปบ่ดายสายมันหลุดไปเหีย เออ โทรเข้ามาหาใหม่เน่อ แม่ตะกี้นะ สายหลุด สายหลุดไป สุมาเต๊อะ ต้านอาจ๋ารย์เปิ้นต่อสายหื้อใหม่ ไอ้เฮาก็บ่ฮู้ อู้ไปติ๊กๆ เออ อู้ไปติ๊กๆ เนาะ อ้าว ใผจะโทรเข้ามาตันอยู่เน่อ 083-761-1775 083-761-1775 บางคนบอกว่า บอกเร็วล้ำไป บอกโวยล้ำไป ก็บ่โวยแล้วนะ ก็เมื่อกี้ก็มอกธรรมเนียมมันนะ มอกบ่ให้บ่ดีอะเนาะ เออ ศรัทธาญาติโยมว่า อ่ะ โทรเข้ามากั๋นได้อยู่เน่อ โทรกั๋นเข้ามาได้อยู่ สุมาเต๊อะ อันนี้ก็ศรัทธาญาติโยมเน่อ แหมสัก 2-3 วันนี่ก็ปอยหลวงม่อนห้วยเกี้ยวเน่อ ม่อนห้วยเกี้ยว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เฮาเข้าตางใดหั้น เข้าตี้ ถ้าศรัทธาญาติโยมมาจากเจียงใหม่ก็ มาสายสันป่าตอง มาสายดอยหล่อนี่เน่อ ตี้ด่านชั่งน้ำหนัก ขณะตี้เข้าตางในวิหารหลังหลวงๆ วิหารหลังสูงๆ นั่นเน่อ วัดม่อนห้วยเกี้ยวเนาะ เข้าด้านขวามือเนาะ ด้านขวามือตี้อยู่ในด้าน ด่านชั่งน้ำหนักรถนั่นนะ เออ ต้านอาจ๋ารย์ ต้านพระครูกัลยาณปราโมทย์ หรือว่าต้านพระครูสมหวังกัลยาโณ เปิ้นจะจัดปอยหลวงเน่อ ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋น เปิ้นปอยหลวงกั๋น ช่วงนี้ ก็จะลุบจะหลองปอยหลวง ประเพณี อย่างต่างๆ ก็เริ่มกั๋นเข้ามาละ ศรัทธาญาติโยมเหย เออ งานต่างๆ นี่นะ เริ่มเข้ามาละ กุมภา มีนา เมษา เออ พฤษภา มิถุนา มันจะไปเสี้ยงสุดก็กรกฎา เออ กรกฎานี่ก็เสี้ยงละ งานประเพณีปอยหลวงต่างๆ ก็ปี๋หน้าว่าใหม่ ปี๋หน้าว่าใหม่ ตี้วัดอาตมาก็จัดวันตี้ 31 มีนาคม แล้วก็ 1 เมษายนเน่อ ถ้าใผจะมาฮ่วม น้อมเจิญเจริญปอนได้เลย น้อมเจิญเจริญปอนได้เลย มาฮ่วมกิ๋นฮ่วมตานกั๋น ใผจะมาเป๋นเจ้าภาพสังฆทานก็ได้ จะเป๋นเจ้าภาพภัตตาหารก็ได้ หรือว่ากึ๊ดใจ๋ได้จะเอาโฮงตาน ยกคาราวานโฮงตานมาฮ่วมกั๋นก็ได้ หรือว่าถ้าว่าบ่สะดวก จะฮอมเป๋นปัจจัย ขอหื้อ บอกมาว่าเป๋นโฮงตาน ก็จะเอาหื้อตางกลุ่มแม่บ้านเปิ้นจัดก๋านเอา เอ้า มีใผแล้วกานี่ มีใผโทรมาแล้วบ่ เออ เนาะ ถ้ามีใผโทรมาแล้วกาหา มีญาติโยมโทรมาอยู่ก่อ ถ้าโทรมาก็เจิญเลยเน่อ ตันอยู่นะ ตันอยู่นะ บ่ใจ้หยัง อู้คนเดียวก็ง่อมเฮาเฮ้ย เออ นั่งอยู่ห้องคนเดียวอู้ไปนี่นะ เออ เออ มีอยู่ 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 เจริญปอน ลูกเณรได้ถามแหมกำ เอาถามเลย เปิ้นตานจะใด อะหยัง ปี๋ใหม่เนี่ยกะ ยอดมันจะใด หยังจะใดก่อ เอ้า เดี๋ยวแม่โทรหลังไมค์เน่อ เรื่องยอดสังฆทานเนาะ เจ้า เดี๋ยวแม่โทรหลังไมค์เอาเนาะ เจ้า เจ้า เออ อาตมาขอเคารพกติกาหน่อย ครับ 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 เดี๋ยวโทรหลังไมค์เน่อ ได้เลย อาตมาขอฮักษากติกาไว้ว่า จะบ่ฮับหน้าไมค์เรื่องสังฆทาน ถ้าสนใจ๋จะใด ถ้าว่าอยากจะฮ่วม ขอหื้อโทรเข้าหลังไมค์เต้าอั้น หน้าไมค์เนี่ยอาตมาขอฮักษากติกาไว้ว่า บ่บอก บ่บอก มันบอกมันจะเสียเวลา ศรัทธาญาติโยมตี้เปิ้นจะโทรเข้ามาแถม เยียะ แล้วเผื่ออู้บอกหื้อศรัทธาญาติโยมคนนั้น เออ คนนั้นก็จะมาเดือดร้อนน่ะเมาะ เออ ตี้เฮาบ่หื้อโทร เยียะ ในตี้แต๊ก็ ถ้าจะหื้อว่าแต๊ว่าดีก็ โทรหลังไมค์เอา เออ มันจะได้บ่เสียเปรียบกั๋น เนาะ จะได้บ่เสียเปรียบกั๋น จะได้บ่ว่าหื้อกั๋น เตื้อเปิ้นก็มีเจตนาจะฮ่วมนั่นนะ เฮาก็บ่ว่ากั๋นเนาะ เจริญปอน ติดแล้วเน่อ เออ อย่างใดเนี่ย เอา เอา ติดแล้วนะ เนี่ย เออ เอาแล้ว ศรัทธาญาติโยมเหย เออ ติดแล้วแน่ เอา ลุ ลุ ลุอย่างเดียว เออ ลุไปแล้ว เออ เนาะ เออ ศรัทธาญาติโยมเหย แถมประมาณสักสาย สักสองสามสาย ตันอยู่เน่อ ประมาณสักสองสามสาย ตันปะเลอะปะเต๋อ เอา อันนี้แต๊ก่อ แต๊ก่อ เดี๋ยวก่อน บ่กล้าฮับปากเตื้อ แต๊ก่อ ว่าจะได้ ว่ามา ว่าเลย จะอู้ตวยเรื่องอะหยังก็ได้ทั่วไปน่ะกะเนาะ น่ะกะ จ้ะ เออ อุตส่าห์ไปตวยออกหาใผก็ได้ เฮ้อ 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 เขาก็บ่ฮับโทรศัพท์กั๋นนะ เออ แม่บูนมาละ แม่บูนมาละ เนี่ย ไปเขาบ่ฮับโทรศัพท์ เออ แต่ตี้ก่อนเนี่ย โอ้ละ ตี้ก่อนไปวัดพระบาทตากผ้า เออ เฮ้อ เฮ้อ อ้าว ตี้ก่อนนี่ถ้ายังบ่เลิกงานก็ ถ้าผ่านลงหน่อยนี่ มีรถอยู่ อยู่ เอาแหมหลายเนาะ นั่นกะ ซึ่งเหมือนของตางปู๊นตางทางเจริญเนาะ ครับ อันนี้ก็ต้องดูว่ามีสายเรียกซ้อนมาก็กดได้เลยเนาะ ครับ เจ้า ถ้ามีสายเรียกซ้อนมา คุณผู้ฟังท่านไหนซึ่งจะโทรเข้ามาก็โทรเข้ามาได้นะเจ้า แล้วมันจะกดจะได้วางนะเจ้า อ้าว ตรงนี้จะมาเป๋นเปื้อนกับเณรเนาะ เออ อี้ กะ เจ้าเนาะ คุณผู้ฟังไม่เหงา ตะกี้ได้ยินเสียงเหมือนไอ้เบิร์ดอะ โทรมาจาก เอฟซีเบิร์ดนี่เขาตั้งเปิ้นน่ะ อยู่แต่แป๊บเปิ้นจื้อไอ้ไทยนะเจ้า อ๋อ จะแม่ออนเปิ้นนะ เออ แม่ออนเนาะ เจ้า เออ นี่ก็อันม่อนนะเจ้า โทรเข้ามาได้เนาะ อันม่อนน่ะ บ่ได้ยินเสียงเปิ้นนะ แสดงว่าเปิ้นฟังอยู่ตลอด แต่บ่ฮู้ตังว่าไอ้บ่าวดอกแดงเนี่ย ตังแม่วันนี่ก็จะฮับได้ก่อ ตัง ก็ดอยสะเก็ดเนาะ ดอยสะเก็ด ดอยสะเก็ด ดอยสะเก็ดวันนี้ยังบ่หันใผโทรเลยนะ น่ากะ ตางซ้ายจักเนาะ เออ บ่มี มีกะปู๊นเจียงดาว หลวงต๋า ทีเนี่ย เวลาเณรอู้คนเดียว อย่าหมานอู้นักนะ หลวงต๋ากรี๊ด อู้ทั้งหลัง บอกให้อู้ อู้ อู้ อู้ไปเลย ก็เวลาเขาอยู่กั๋นหลายอะ ครับ มันบ่ใจ้ฮู้เรื่อง ก็จะอู้คนนั้นก็จะอู้เนี่ย มันบ่ใจ้ฮู้เรื่องหรอก ครับ เจ้า มีข่าวประชาสัมพันธ์หมดละจ๊ะ หมดละ แต่งานก็มีกั๋นนักกั๋นหลายเนาะ ครับ เจ้า มีแต่งานทั้งนั้นเลย แต่ว่าอย่าไปกลัวซองขาวเนอะ ถ้าทุกซองขาว เอาก็เปลี่ยนซองก็ได้ เนาะ เอาซองสีชมพูก็ได้เหรอ ซองสีชมพูอะเนาะ อ่ะ โอ้ อันนี้ตี้เกยได้ยินมา เนี่ยก็พิษณุว่า เปล่าแล้วเนาะ ซองขาวเปิ้นเปลี่ยนตั้งเมินแล้ว เปิ้นเป๋นซองสีชมพูเอา ว่าเหรอ คุณผู้ฟังตี้ฟังวัดเฟซลินนะ เมื่อเจ๊าโทรเข้ามาได้นะเจ้า ตรงนี้เป๋นหมายเลขโทรศัพท์ เณรบอกกำนึ่งเนาะ ตะกี้แม่บุญก็จ๋ำบ่ได้เหมือนกั๋น อ๋อ ตะกี้เนาะ เหมือนกั๋น ครับ ถ้าจะโทรมา เนาะ ตะกี้เนี่ยเณรใจ๊แหมเบอร์หนึ่ง ครับ ครับ แต่ว่าวันนี้ต้องยิงตรงมาตาง 104 ครับ ต้องใจ๊ดีแทคเนาะ ครับ ครับ เจ้า สำหรับวันนี้ข้าเจ้าขอลาคุณผู้ฟังไปเพียงเท่านี้ก่อน ปะกั๋นใหม่เสาร์อาทิตย์เจ้า ถ้ามีโอกาสเนาะ แล้วก็เชิญเณรโดยเจ้า สวัสดีเจ้า สวัสดี ขอบคุณโยมปี้เน่อ ขอบคุณปี้พิสมัยของเฮา ท่านหัวหน้าทีม ท่านนักจัดรายการ ดำเนินรายการธรรมะคลายเครียดเนาะ เออ เปิ้นก็มา เป๋นกู้เป๋นกิมกั๋น เออ เปื้อบ่หื้อได้เหงา เปิ้นว่าอี้นะ เออ มันจะ เอาไปกู้ไปกิมกั๋นได้ อ้าว มาแถมเนาะ เจริญปอน ขณะนี้ 16 โมง 54 55 56 เสมิญ ครับ เวลาแล้ว ครับผม เอ๊ะ รายงานแค่เนี้ยเหรอหลวงตา เอ้ย เออ หลวงตานี่นะ กระเจือเปิ้นได้มาลัวลุบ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  ก็ฟังหน่อยบ่ได้หน่อยเหมือนกั๋นนะหลวงตานะ ถ้ายังอี้ตลอดอี้นะม่วนกั๋นหลวงตา เออ ก็เตื้อเอามาลุบลุบลุบอันใดบ่ฮู้อะ เปื้อเฮาจะถามข้อความแบบไปแล้ว เออ เนาะ เล่นหลวงตาไปพ่องเนาะ หลวงตาเนาะ อย่าไปถือลูกถือหลานเนอะ หลวงตาเนอะ เจริญปอน จะได้ หลวงตามาว่าได้พ่องก็ ว่าได้ จะหมดเวลาแล้วเอี้ย ครับ เจ้า ที่จะได้ยินน้องใหม่ว่าแถมรอบ เจ้า นี่สายสุดท้ายแล้วนะ อ่ะ สุดท้ายตี้แม่เนี่ยเนอะ เจ้า ครับ ครับ เจ้า อ้าว ยินดี แม่บุญ แฮะ อีกอะ อ้าว ศรัทธาญาติโยมเหย มาไปกู้ไปกิมกั๋น ว่าฮ้ายกั๋นพ่องดีกั๋นพ่อง จะไปถือไปตือกั๋นเนอะ เอาละ ศรัทธาญาติโยมเหย เวลาอาตมาก็เดินทางมาถึงช่วงสุดท้ายของรายการ ก็ขอขอบคุณท่านอาจารย์วิศวัตรตวยนะครับ ตี้เอื้อเฟื้อเวลาหื้อกับเกล้ากับผม ได้มาออกตี้ 104 ในวันนี้ ขอขอบคุณท่านอาจารย์ตี้ประสานงานตี้ได้โอนสายเข้ามา ขอขอบคุณนักๆ นะครับ แล้วก็ขอบคุณตางปี้พิสมัยตวย ตี้เปิ้นประสานงานกับท่านอาจารย์ ทำหื้ออาตมาได้ออกรายการในวันนี้ ขอบคุณอนุโมทนาทุกเสียงทุกสาย หากว่ากำใดตี้อาตมาได้อู้พลั้งพลั้งเผลอไป ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดีเนาะ ขอสุมาอภัยศรัทธาญาติโยม ป้อน้อยป้อหนาน ป้ออาจารย์บัณฑิตนักปราชญ์ผู้ฮู้ตวย วันนี้ก็อาตมาภาพขอนำเอารายการธรรมะเพื่อชุมชนอำลาศรัทธาญาติโยมไปก่อน ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม หื้อได้อยู่ดีมีสุข มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนาจุเยื่องจุประก๋าน อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอบคุณท่านอาจารย์ครับ